ทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสะอาด เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมแล้ว วันนี้ตรงกับวันเสาร์ วันติ๊ดนะ สุมาอภัยตวย หลงวันหลงคืนไปแล้ว ศรัทธาญาติโยมตังหลาย ก๋านงานก็หลาย เจ๊าวันนี้ตรงกับวันติ๊ดตี้ 8 ตุลาคม ก็นับวันก็เริ่มจะใก้เข้าไปก๋างเดือน ใก้ออกพรรษากั๋นแหมแล้ว ก๋านงานก็นักก็หลายเนาะ ก็ทำได้ต๋ามตี้เฮาทำต๋ามเจตนาเนาะ ศรัทธาญาติโยมตังหลาย ตะวานี้ต้องขอสุมาอภัยศรัทธาญาติโยมกั๋นตวยว่า ตะวานี้บ่ได้มาจัดรายก๋าน พอดีติดงานเนาะ ติดงาน ช่วงนี้ก็เป๋นงานกิ๋นสลากวะ ตานสังวะ หลายอันหลายอย่าง วันนี้ก็เหมือนกั๋นเนาะ หลังจากจัดรายก๋านเรียบร้อยแล้ว วันนี้ตี้วัดสะปุงน้อย ศรัทธาญาติโยมตังหลาย ของตุ๊ปีเคเปิ้น วันนี้เปิ้นก็จะได้มีก๋านตานก๋วยสลากกั๋น หากศรัทธาญาติโยมกั๋นมีเวลา หรือว่าอยู่ใก้อยู่ฮิม ก็มากิ๋นมาตานมาโฮมกั๋นได้เนาะ เปิ้นเริ่มตั้งแต่เวลาเต็งวันเป๋นต้นไปนะ เต็งวันนี่ก็จะได้ไปโฮมงานกั๋น ก่อนศรัทธาญาติโยมใค่กิ๋นใค่ตานใค่เอาบุญใหญ่บุญหลวง ก็ขอน้อมเจิญเจริญปอนกั๋นได้ตี้วัดสะปุงน้อย วันนี้เนาะ เปิ้นกิ๋นตานสลากกั๋น เดี๋ยวจัดรายก๋านเรียบร้อยแล้ว ตุ๊ปีก็จะได้ไปโฮมงานกับเปิ้นเหมือนกั๋น ก็ประชาสัมพันธ์ ต๋อนนี้ยังตันเนาะ ไปยังตันอยู่ ก็ไปฮายไปฮอม ไปกิ๋นไปตาน ไปแอ่วโหนโหโมนกั๋น เป๋นงานบุญใหญ่บุญหลวงเนาะ ศรัทธาญาติโยม ก็บ่ดีตกบุญกั๋น ก็ประชาสัมพันธ์กั๋นไป ก็อย่างตี้ว่านะ ศรัทธาญาติโยม ช่วงนี้อากาศก็เปลี่ยนแปลง เรื่องเดี๋ยวก็ฝนตกวะ เดี๋ยวก็น้ำท่วมวะ ต๋อนนี้ระมัดระวังเรื่องน้ำกับละอ่อนเนี่ย ใผอยู่ใก้อยู่ฮิม ฮิมแม่น้ำกา ฮิมตากา ฮิมหนองอย่างใดก็ไปลาสา เพราะละอ่อนก็เริ่มปิดเทอมกั๋น จะปิดเทอมแล้วละอ่อนก็กับน้ำนี่มันตึงแยกกั๋นบ่ออก เพราะฉะนั้นแล้วเนี่ย ต้องดูแลละอ่อนอย่างดี ไปลาสาไปไว้ใจ๋ล้ำ เผลอกำเดียวนั่นแหละ เผลอกำเดียวมันก็ อะหยังก็เกิดขึ้นได้เนาะ เพราะฉะนั้นเฮาบ่ต้องไปลาสา บ่ต้องไปไว้ใจ๋นักล้ำ ก็เป๋นประจ๋ำเนาะ ศรัทธาญาติโยมตังหลาย กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ก็ต๋อนนี้ฉายเดี่ยวไปก่อน เพราะตุ๊ปีเคเปิ้นติดก๋านติดงานหลายอันหลายอย่าง ก๋านงานเปิ้นก็นักก็หลาย ก็บ่เป๋นหยัง ตุ๊ปีแดงก็ยังอยู่สลับสับเปลี่ยนกั๋นไป ก็นำเอาปกิณกะต่างๆ ตี้เฮาได้ไปเฮียนฮู้ ได้ไปสัมผัส ได้ไปค้นคว้า ผ่อพักกระตือนมา อันใดตี้น่าจะเอามาเล่าสู่กับศรัทธาญาติโยมฟังกั๋น เฮาก็จะได้นำมา อย่างน้อยนี่ก็เป๋นข้อคิด เป๋นคติเตือนใจ๋ เป๋น เฮาจะได้นำก้อนไก๊เอาไปเนี่ย อันใดดี อันใดตี้ฟังแล้ว เออ เข้าท่า ก็เอาก้อนไก๊ไป อย่างน้อยเป๋นแสงนำตาง หื้อเฮาดำเนินจีวิตไปอย่างบ่ประมาทในก๋านใจ๊จีวิตของแต่ละวัน ทุกๆ วันเสาร์วันติ๊ด กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ตี้อู้อยู่นี่ก็คือ ตุ๊ปีแดงนะ ต๋อนนี้อยู่ตี้มาจ๋ำพรรษาอยู่ตี้วัดบางกอก เป๋นวัดเจ้าคณะอำเภอป่าซาง วันนี้เฮาก็ได้มา ฮับใจ๊ใก้ชิดพระผู้ใหญ่เปิ้น เอามาสนองงานเปิ้น ก็เลยจัดรายก๋านตังนอก นอกสถานตี้ อาจจะมีเสียงอะหยังรบกวนไปพ่องก็บ่เป๋นหยัง มันเป๋นสีสันนะ มันเป๋นสีสันของตัง เปิ้นฮ้องว่ารสชาติสีสันของรายก๋านนี่ รายก๋านสดมันต้องเป๋นอย่างอี้ มันต้องมีเสียงนั้นเสียงนี้ สอดแทรกเข้าไปพ่อง มันก็ธรรมดา มันก็ได้อรรถรสแหมอย่างนึ่ง ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ กับรายก๋านวาทะธรรมกำยอง ติดต๋ามลามโต้ยกั๋นไปเน่อ หลายๆ ช่องตาง ศรัทธาญาติโยมฟังสะดวกฟังตังใด บ่ว่าจะเป๋นตังวิทยุ คลื่นต่างๆ หรือเครือข่ายต่างๆ โดยเฉพาะคลื่น 104 ของวัดฝายหินของเฮานี่ และก็เครือข่ายต่างๆ หรือจะเป๋นช่องตางตังเฟซบุ๊ก ช่องไลน์กลุ่มนี่ หรือว่าจะเป๋นช่องยูทูบ ก็สามารถติดต๋ามได้หลายๆ ช่องตาง บ่าเดี่ยวเปิ้นตันสมัย เฮาก็ต้องตันสมัยไปโตยเปิ้น เนี่ย เปิ้นว่าเข้าเมืองลิ่วก็ลิ่วต๋าต๋าม เฮาจะไปดื้อไปรั้นว่า เออ บ่เอาเน่อ อย่างอั้นอย่างอี้ มันก็บ่ดี หันบ่ เดี๋ยวโต้ยเปิ้นบ่ตัน ศรัทธาญาติโยมตังหลาย ก็ติดต๋าม กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป เพราะอย่างน้อยเฮาอยู่ได้ตึงวันนี่ก็อยู่ด้วย เพราะว่าก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น มันดี ศรัทธาญาติโยม บางคนเฮาไปหันเปิ้นก่ำลัง เออ กุ้มอกกุ้มใจ๋ เปิ้นก่ำลังเป๋นกำกึ๊ดกา กึ๊ดบ่ออกกา อะหยังกานี่ เฮาไปหัน เฮาก็จ้วยได้เต้าตี้เฮาจ้วยนะ จ้วยในตางตี้ถูกต้อง คือแนะนำเปิ้นในตางตี้ดี แนะนำหื้อเปิ้นหาตางออก บางครั้งนี่ เปิ้นฮ้องว่าขนต๋านี่ มันเข้าต๋าตั๋วเก่า มันเอาออกบ่ได้ มันต้องหื้อคนอื่นจ้วยแนะนำ จ้วยจี้แนะ บางทีก็เส้นผมบังภูเขา ศรัทธาญาติโยม เรื่อง เป๋นเรื่องตี้ว่าน้อยๆ แต่บางครั้งนี่ มันก็กึ๊ดบ่ออก แก้บ่ออกเหมือนกั๋นนะ ก่อนบ่าตกต๋าใผ ใผก็บ่ฮู้ เพราะฉะนั้นแล้ว อะหยังตี้เฮาจ้วยได้ เฮาก็จ้วยกั๋นไป เปิ้นมนุษย์เหมือนกั๋น ศรัทธาญาติโยม เป๋นเปิ้นมนุษย์เหมือนกั๋น ก็จ้วยเหลือกั๋นไป เพราะว่าเฮาอยู่ส่วนรวม เฮาบ่ได้อยู่คนเดียวบนโลกใบนี้ ต้องปรับ ต้องจูนเข้าหากั๋น ฮักแปงกั๋นเอาไว้ บ่เมินบ่นานเฮาก็ต้องจากกั๋นไปแหละ บ่ใผคนใดคนนึ่งก็ไปกั๋นก่อนนะ บ่ว่าตุ๊เจ้าพระเณร บ่ว่าจะศรัทธาญาติโยม แต่ระหว่างตี้เฮาอยู่ ระหว่างตี้เฮามีจีวิตอยู่ เฮาก็ใจ๊จีวิตของเฮานี่ ใจ๊จีวิตของเฮาหื้อมันมีก้า ใจ๊จีวิตส่วนรวม เฮาต้องอยู่ตวยกั๋น ฮักแปงกั๋น เอื้อเฟื้อเผื่อแผ่กั๋น เพราะว่าต่างคนต่างก็เกิดมา เปื้อมาใจ๊กรรม มาใจ๊จีวิต ใจ๊กรรมเก่า สร้างกรรมใหม่ นี่ เพราะฉะนั้นเนี่ย ก๋านตี้เฮาอยู่ร่วม อยู่ส่วนร่วม เปิ้งปะอาศัยซึ่งกั๋นและกั๋น ฮู้จักฮักสามัคคีกั๋น เพราะอย่างน้อยเนี่ย เฮาก็เกิดมาบนโลกใบนี้ มันบ่ใจ้บังเอิญ ศรัทธาญาติโยมตังหลาย บ่ใจ้เหตุก๋ารณ์บังเอิญนะ ตี้เฮาได้มาฮู้จัก ได้มาฮู้จักกั๋นในสถานตี้ต่างๆ บ่ว่าจะเป๋นในเฟซบุ๊กกา จากตี้ต่างแดนนี่ บางครั้งนี่บ่ฮู้จักกั๋นเลย บ่เกยนี่กั๋น แต่พอไปหันในเฟซบุ๊กกา ในไลน์กา หรือไปหันตี้ไหนก็ต๋าม แต่เฮาไป โอ้ หันเปิ้นแล้ว อู้ ถูกอกถูกใจ๋ เป๋นดีต้องจะต๋านะ เออ เป๋นดีคบดีหา นั่นคือจาติก่อน จาติตี้ผ่านมานะ หลายภพหลายจาติ เฮาเกยได้ทำบุญร่วมกั๋นมา เฮาได้ทำบุญโฮมกั๋นมา มันเถิงได้มาปบมาปะกั๋น บ่ว่าจะอยู่ตังใด อยู่ต่างประเทศหรืออยู่ต่างบ้านต่างเมือง บางคนได้ยินกระเสง ก็โอ้ย เป๋นดีใค่ฮู้จักใค่หันเนาะ นี่ก็คือด้วยเปิ้นฮ้องอายตนะมันดึงดูดเข้ามาหากั๋น เพราะว่าตี้เปิ้นบอกว่าศีลเต้ากั๋นนั่นแหละ ศรัทธาญาติโยมตังหลาย ศีลเต้ากั๋นก็คือว่ามันมีอะหยังตี้เหมือนกั๋น มีอะหยังตี้คล้ายกั๋น และก็เกยได้โฮมกิ๋นโฮมตานตวยกั๋น เกยทำบุญมาตวยกั๋น ข้ามภพข้ามจาติ เผื่อมาจาตินี้มาปุ๊บ มาปะกั๋นก็ต้องจะต๋ากั๋น ถูกอกถูกใจ๋กั๋น เหมือนกั๋นกู้สิ่งกู้อย่าง เปิ้นฮ้องว่ากรรมมันได้ลิขิตมาแล้ว เฮาไปฝืนไปอะหยังมันก็บ่ได้ ในเมื่อกรรมลิขิตเขา หื้อเฮาได้มาพบปะเจอกั๋น ก็ฮักกั๋น แปงกั๋น สามัคคีกั๋น ใผตี้เป๋นเจ้ากรรมนายเวรกั๋นมาก่อนก้าอะหยังก็ จาตินี้มาก่อนเฮาฮู้ว่า เออ คนนี้บ่ถูกจะต๋า คนนี้เฮาจังนี่โปด เต้าได้ยินกาจื้อก็จังแล้ว นี่ อันนี้เฮาบ่ต้อง นี่ศรัทธาญาติโยมตังหลาย เฮาบ่ต้องไปผูกแค้นอาฆาตอะหยังเปิ้น บ่ต้องไปผูกแค้นอาฆาต ในเมื่อเฮาฮู้ว่า เออ คนนี้ เพราะว่าจาติตี้แล้วนี่ แสดงเฮาได้ทำกรรมทำเวรตวยกั๋นมา ได้สร้างกรรมกั๋นมา มาปะจาตินี้ มันเถิงได้เกลียดได้จัง ได้มีอคติกั๋น แต่เฮาก็บ่ต้องจองเวร เฮามาสร้างกรรมใหม่ดีกว่า เฮามาสร้างกรรมใหม่ โดยก๋านหื้ออภัยเปิ้น หื้ออภัยไป แล้วเฮาก็บ่ต้องไปยุ่งเกี่ยวไปหยัง เฮาทำกรรมดีไว้นักๆ ทำบุญไว้นักๆ กรรมเก่ามันก็จะค่อยจ๋างลงไป ศรัทธาญาติโยม เออ เนี่ยก็เปิ้นฮ้องว่าเป๋นกรรมเก่า ศรัทธาญาติโยม บ่ต้องไปอาฆาต บ่ต้องไปแก้แค้น บ่ต้องไปผูกมัดอะหยังกับเปิ้น ก่อนเฮาจิตใจ๋เฮาแค้นนี่ เฮาก็จะบ่สบายใจ๋ เฮาก็จะบ่ม่วนอกม่วนใจ๋ เป๋นตุ๊กข์ใจ๋แหม เพราะฉะนั้นเนี่ย หื้อเฮาป่อยแล้วก็หื้ออภัยเปิ้นไป ก็ถือว่า เออ จาตินี้เฮาได้มาปะกั๋นอยู่ ก็ยังมีบุญเก่าเฮายังมีอยู่ บุญเก่าเฮายังได้มาปะมาปบกั๋น แต่เฮาก็ฮู้ว่า เออ อันนี้เกยเป๋นศัตรูเฮามาเมื่อจาติไหนก็บ่ฮู้ แต่ในเมื่อเป๋นศัตรูมาแล้ว เฮามาปะกั๋นในภพนี้ เฮาก็หื้ออภัยกั๋นไป เลงได้ก็เลงไป แต่เฮาสร้างความดีกั๋นเข้าไป มันก็เปรียบเสมือนเก๋อ ศรัทธาญาติโยม เก๋อฮู้ว่ามันเก็ม เฮาฮู้อยู่แล้วว่ามันเก็ม เฮาเอาไปละลายน้ำอย่างใดมันก็เก็ม ก่อนเฮาเติมน้ำเข้าไปนักๆ เก๋อมันก็จะจ๋างจะจืดไป นี่ เหมือนกั๋น เฮาฮู้ว่ากรรมบ่ดีของเฮาเนี่ยมีนัก ศรัทธาญาติโยม เฮาฮู้ว่ามีเจ้ากรรมนายเวรมาคอยราวี มาคอยกลั่นแกล้ง มาคอยทำอันนั้นอันนี้ หื้อเฮาตี้ว่าเฮาบ่มีความสุขในจีวิต มันไปแก้ไขอะหยังบ่ได้ ในเมื่อมันแก้ไขอดีตตี้ผ่านมาบ่ได้แล้ว มีเงิน 100 ล้านก็ซื้ออดีตปิ๊กคืนมาบ่ได้ เพราะฉะนั้นแล้ว จะแก้ได้ก็คือหื้อเฮาหมั่นทำบุญหยาดน้ำอุทิศส่วนบุญส่วนกุศลหื้อกับเจ้ากรรมนายเวร มันก็จะค่อยๆ จ๋างลงไป ไอ้บุญใหม่ บุญความดีตี้เฮาได้สร้างได้ทำ มันก็จะเพิ่มพูนขึ้นมา นี่ ก๋านทำบุญเหมือนกั๋น บ่ใจ้ว่าทำบุญวันนี้ปุ๊บ รอบุญน่ะ จะได้บุญน่ะ ก็เหมือนตี้เกย ฮู้เกยได้อู้กั๋น ศรัทธาญาติโยม โอ้ จะทำบุญกั๋นเฉพาะวันตี้ 1 กับวันตี้ 16 รอทำบุญกั๋นต่ออั้น มันก็บ่ใจ้นะ เถิงวันตี้ 1 ละ โอ้โธ่ เหมือนตุ๊ปี เวลาไปกุมบาตร ธรรมดาก็ปกติ ก็ใส่พ่องบ่ใส่พ่อง ก็ทำเป๋นธรรมดา มันเป๋นกิจของสงฆ์ ตี้เฮาจะต้องออกไปกุมบาตร ไปบิณฑบาต ไปโปรดญาติโยม เป๋นเน่อนาบุญหื้อกับญาติโยมกั๋น วันธรรมดานี่ก็ธรรมดา ปกติก็ปอฉันปออยู่ ก่อนวันตี้ 1 แล้วก็วันตี้ 16 2 วันนี่ โป้โธ่ ศรัทธาญาติโยม ปากั๋นมารอใส่บาตรกั๋นแล้วเนาะ ปากั๋นมารอใส่บาตร เปื้ออะหยัง ก็เปื้อหวังอย่างเดียว เปื้อใส่บาตร โอ้ วันนี้ใส่บาตร ทำตานไปแล้ว แถมบึดเมื่อแลงจะได้โจคใหญ่วะ อันมันก็บ่ใจ้ จะไปงมงายนักล้ำ ศรัทธาญาติโยมตังหลาย เฮาหวังได้ แต่จะไปงมงายเกินไป บ่ใจ้ว่าทำบุญ ทำบุญวันนี้ 20 บาท แถมบึดจะถูกแล้วนะ ถูกรางวัลตี้ 2 กาตี้ 1 กาตี้ 3 อะหยังหวังกั๋นไป ก๋านทำบุญ ทำไปเรื่อยๆ บุญมันก็จะสั่งสมไป ศรัทธาญาติโยม บ่ใจ้ทำวันบ่าเดี่ยวนี้ก็จะได้บ่าเดี่ยวนี้ คือได้ความสุขทางใจ๋ บุญเกิดจากใจ๋ แต่ไปรอตี้ว่า เผลอใส่บาตรบ่ถูกหวย บ่นละ บาตรก็ใส่แล้ว หวยก็บ่ถูก ไปโต้ษตุ๊เจ้า มันบ่ดี ศรัทธาญาติโยม กู้สิ่งกู้อย่าง ของอะหยังตี้เฮาจะได้มา เฮาต้องหื้อ เฮาใค่ได้สิ่งไหน เฮาก็หื้อสิ่งนั้น แต่บ่ใจ้ว่าไปหวัง คาดหวังอะหยังนักหนา หวังได้ แต่จะไปงมงายเกินไป นี่ ก่อนวันศีลวันพระแล้ว โอ้ย ของกิ๋นนี่ ล้นบาตร มันก็เป๋นความสุขของเปิ้น เฮาก็บ่ได้ว่า อันนี้เอามาเล่าสู่กั๋นฟังเนาะ เอาละ ศรัทธาญาติโยมตังหลาย มาเข้ากิณณกะ ปกิณณกะ เกี่ยวกับก๋านจะใจ๊จีวิตจะใดหื้อมีความสุขในบั้นปลายจีวิตของเฮา หรือว่าก๋านตี้จะใจ๊จีวิตอยู่บนโลกเนี่ย หื้อมีความสุข บ่ต้องมีปัญหา บ่ต้องมีตุ๊กข์ ไอ้ตุ๊กข์น่ะมันมี ไอ้ความสุขกับความตุ๊กข์มันมีอยู่แล้ว กู้คนก็จะต้องได้เจอ ได้พบ ได้ปะ แต่ว่าเฮาจะทำอย่างใดตี้จะหลีกเลี่ยงหื้อมันแบ่งเบาลงไป โดยตี้ว่าบ่ต้องมาเป๋นตุ๊กข์หนัก บ่ต้องมากังวลอะหยังนัก ลำบากอกลำบากใจ๋ ก็วันนี้ก็จะได้นำเอามาอู้มาเล่า อย่างน้อยเนี่ยก็จะได้ศรัทธาญาติโยมตี้เปิ้นก่ำลังเป๋นกำกึ๊ด หรือว่าเปิ้นก่ำลังหาตางออกบ่ได้ อย่างน้อยเปิ้นก็จะได้นำเอาปกิณณกะต่างๆ นำไปปรับใจ๊ในจีวิตของเปิ้นได้ ปกิณณกะอันนี้เป๋นก๋านตี้หื้อเฮาได้เตือนสติโตเก่า ก่อนศรัทธาญาติโยมก็ฟังแล้วก้อนใก้เอาอันใดดี ตี้จะนำไปใจ๊ในจีวิตก็นำไปใจ๊ได้ เพราะว่าเปิ้นฮ้องว่ามีธรรมะเป๋นแสงสว่างนำตางในก๋านดำเนินจีวิต ข้อตี้หนึ่ง จะไปยุ่งเรื่องคนอื่นตี้บ่เกี่ยวกับเฮา นี่ อันนี้มันมีอยู่แล้ว เกยอู้ไปหลายครั้ง ศรัทธาญาติโยมตังหลาย บ่ต้องไปอยากยุ่ง อยากฮู้ อยากหันเรื่องของคนอื่น ตี้มันบ่เกี่ยวอะหยังกับเฮาเลย บ้านเฮาเปิ้นฮ้องว่าสอดฮู้สอดหันน่ะ เรื่องของจาวบ้าน เปิ้นมีอะหยังหน่อย ยืดคอนี่โปดโตยเหลือเปด ยืดผ่อนี่ ฮะ มีอะหยัง อะหยัง อย่างใด ตี้ไหน เมื่อใด โปด ฮู้หันหมด อันนี้เปิ้นฮ้องว่าชอบยุ่งเรื่องจาวบ้าน เรื่องของคนอื่น ตี้บ่เกี่ยวกับเรื่องของเฮา กู้คนก็คงได้ผ่านกั๋นมาหมดละ กับเรื่องอย่างอี้ มันมีกู้บ้านกู้จอง แต่จะมีหน้อยมีนักเต้าอั้น บ่ว่าตุ๊เจ้าพระเณร บ่ว่าจะเป๋นจาวบ้านเหมือนกั๋น ซำเตอนี่จาวบ้าน ตุ๊เจ้าเปิ้นอยู่ของเปิ้นอยู่ดีๆ อยู่ในวัดในวา ก็ไปยุ่ง ไปวุ่นวาย ไปก้าวก่าย ไปผ่อดีผ่อฮ้ายก็มี นี่ อันนี้ยกตั๋วอย่างหื้อฟัง แต่มันก็มี บ่ดีนะ ศรัทธาญาติโยมตังหลาย เป๋นจิตเป๋นใจ๋ เป๋นนิสัยหื้อใหม่ แก่โตมาละ จะไปเอาบาปติดโตไปหยัง จาตินี้เอาเกิดมาก็ลำบากปอแล้ว จะไปสร้างกรรมสร้างเวรเพิ่มพูนขึ้นไปหยัง ใผตี้ก่ำลังเยียะ ก่ำลังทำ ก่ำลังปฏิบัติ ก็หื้อเป๋นจิตเป๋นใจ๋หื้อใหม่เนาะ ยังตันอยู่ อย่างน้อยนี่เฮาก็จะได้เอาคุณงามความดีติดเนื้อติดโตกั๋นไป อันใดตี้มันบ่ใจ้เรื่องของเฮา บ่เกี่ยวกับครอบครัวของเฮา เฮาก็บ่ต้องไปยุ่ง บ่ต้องไปฮับฮู้ได้ ฮู้แล้ว อ๋อ เออ เปิ้นก็จะแก้ปัญหาของเปิ้น มันเรื่องใผก็เรื่องมัน เรื่องของคนอื่นเฮาจะไปแก้ปัญหาหื้อเปิ้นบ่ได้ เพราะเฮาบ่ได้อยู่ในเหตุก๋ารณ์นั้นๆ อะหยังก็ต๋าม ศรัทธาญาติโยม เฮาบ่ต้องไปตัดสินใจ๋ บ่ต้องไปออกความหันอะหยังตี้มันเกินเลยกว่าตี้เฮาจะแนะนำได้ เพราะว่าเหตุก๋ารณ์แต่ละเหตุก๋ารณ์ เรื่องแต่ละเรื่อง อะหยังก็ต๋าม คนตี้ผูกต้องแก้เอง เฮาจ้วยแนะนำได้ แต่เฮาบ่ต้องไปแก้ปัญหา บ่ต้องไปแก้อันนั้นอันนี้หื้อเปิ้น เพราะว่าเฮาบ่ได้อยู่ในเหตุก๋ารณ์ เหตุก๋ารณ์แต่ละเหตุก๋ารณ์มันเกิดกับใผคนนั้นจะฮู้เอง ก็บ่เกิดกับเฮา เฮาก็บ่ฮู้ เฮาจะไปวิจารณ์ เฮาจะไปว่าจะหื้อมันได้ดั่งใจ๋เฮา มันก็บ่ได้ เพราะฉะนั้นแล้ว เรื่องของเรื่องก็คือ บ่ต้องไปยุ่งเรื่องของคนอื่นเปิ้น ตี้บ่เกี่ยวกับเรื่องของเฮา ข้อตี้สอง อย่าวิจารณ์คนอื่น อันนี้ก็เหมือนกั๋น อย่าวิจารณ์คนอื่น ถ้าเรื่องนั้นมันบ่เกี่ยวกับเรื่องของเฮา นี่ เหมือนกับข้อตี้นึ่ง ศรัทธาญาติโยม บ่ต้องไปวิพากษ์วิจารณ์ บ่ต้องเอาตั๋วเก่าไปเป๋นไม้บรรทัด จะต้องหื้อคนอื่นเปิ้นตรงเหมือนเฮาหมด จะต้องหื้อคนอื่นเปิ้นเหมือนเฮากู้อย่าง บ่ต้องเอาตั๋วเก่าไปวัด มันจิตใผใจ๋มัน เพราะต่างคนต่างก็เกิดมาแต่ละครอบครัว แต่ละก๋านเลี้ยงดู มันบ่เหมือนกั๋น จะหื้อคนอื่นมาได้ดั่งใจ๋เฮาหมด มันก็บ่ใจ้ ศรัทธาญาติโยม จะต้องอย่างอี้เน่อ จะต้องอย่างอั้นเน่อ มันก็มีตี้เปิ้นฮ้องว่าจิตใผใจ๋มัน นิสัยใผนิสัยมัน เฮาจะไปจี้นิ้ว จะไปสั่งหั้นสั่งนี่เปิ้น หื้อมันได้ดั่งใจ๋ เป๋นไปบ่ได้ เพราะฉะนั้นแล้วเนี่ย บ่ต้องไปวิจารณ์ บ่ต้องไปออกความคิดหันอะหยังต่างๆ ชอบไปเอาเรื่องคนนั้นคนนี้ไปวิจารณ์ ไปอู้ ไปว่า ทั้งๆ ตี้เฮาก็บ่ฮู้แต๊ เจ้าโต บางทีเจ้าโตเปิ้นยังบ่ฮู้เรื่องเลย โตเก่านี่ฮู้ดีเหลือเจ้าโตเปิ้นก็มี ชอบเอาเรื่องนั้นเรื่องนี้ไปวิจารณ์ ไปอู้ ไปว่า ใส่ไฟเปิ้นนั่นแหละ โอ้ย ต้องน้ำไหลไฟดับ คนนั้นบ่ดี คนนี้มันตึงบ่ดี มันอย่างอั้นอย่างอี้ ตึงหมู่บ้านมีดีคนเดียวคือโตเก่า โตคนอู้ ไอ้เรื่องบ่ดีโตเก่านี่ตึงบ่อู้ โตเก่านี่ โอ้ย ดีไปหมด ไอ้ดีน่ะมันไปหมด เหลือตี้บ่ดีนั่นแหละ อ่ะ มาข้อตี้สาม จะไปตัดสินคนอื่น ถ้าเฮาบ่ได้อยู่ในจุดยืนของเขา อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม อย่างตี้บอกไปแล้วว่า เฮาบ่ต้องไปตัดสินใจ๋อะหยังของใผคนอะหยังก็ต๋าม ตราบใดถ้าเฮาบ่ได้อยู่ในจุดจุดนั้น เฮาไปตัดสินใจ๋แตนคนอื่นบ่ได้ จิตใผใจ๋มัน ไปตัดสินใจ๋แตนเปิ้นว่า ต้องอย่างอี้ ต้องอย่างอั้น เหมือนกั๋น เฮาบ่ฮู้ดี โตของเขานั่นแหละ เขาฮู้ดี เหตุก๋ารณ์มันบ่เกิดกับใผ คนนั้นบ่ฮู้ ความฮู้สึกนั้นๆ เป๋นอย่างใด เพราะฉะนั้นต้องหื้อเปิ้น ผูกมาแล้วมันก็ต้องแก้เอง ก็อย่างตี้บอกว่า เฮาแนะนำได้ แต่จะไปหื้อมันเกินเลย อ่ะ มาข้อตี้สี่ มองโลกหื้อเป๋นก๋าง มองโลกหื้อเป๋นก๋าง เป๋นก๋างอย่างใด นึ่ง อคติบ่ต้องมี และบนโลกใบนี้ เฮาจะเจอคนสองประเภท กู้คนจะมีคนสองประเภทนี้อยู่เคียงข้างเฮา นั่นก็คือ คนตี้ชอบเฮา และแหมกลุ่มตี้บ่ชอบเฮา ตี้ว่าจังเฮานะ คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื้อ หื้อเฮามองเป๋นก๋างๆ กู้คนมันหนีบ่ป๊น ศรัทธาญาติโยม มันมีตึงคนฮักคนจังในรอบข้างของเฮา มาในหลายๆ รูปแบบ บางทีมาก็ต่อหน้าเฮาก็ดีดี ลับหลังก็ไปแหมอย่าง บางคนก็มาในรูปแบบตี้จังออกหน้าออกต๋า นี่ มันหลายๆ รูปแบบ หื้อเฮาทำใจ๋ จะไปมีใจ๋อคติกับเปิ้น หื้อเฮาเป๋นก๋างๆ ใผฮักใผอู้เฮา เฮาก็อู้ไป ใผฮักใผนี่เฮาก็ยินดี ใผจังเฮาก็บ่เป๋นหยัง อภัยเปิ้นไป อันมันเป๋นเรื่องส่วนตั๋ว เฮาจะไปห้ามเปิ้นบ่ได้ จะไปมาจังกูเน่อ เฮาก็ห้ามบ่ได้ เฮาปิดปากเปิ้นบ่ได้ลูก เออ กู้คนตึงหมดเนี่ยมาฮักกั๋นหมดเน่อ มันก็บ่ได้ บ่ว่าใผสักคน มันมีตึงคนฮักคนจัง เพราะฉะนั้นแล้ว บ่ว่าเฮาจะฟังใผมาอู้อะหยังอย่างใด เฮาก็ฟังได้ แต่เฮาก็เป๋นใจ๋ก๋างๆ คนบ่จังเฮา คนอคติเฮา มันก็เอาเรื่องบ่ดีมาอู้นั่นแหละ มันจะเอาเรื่องดีๆ มาชื่นชมหื้อฟังน่ะ มันก็เอาเรื่องบ่ดีบ่นักตึงหมดนั่นแหละมาอู้ แล้วเฮาเอามาฟัง นั่งฟัง แล้วมาเก็บใส่สมองหื้อมันหก เฮาฟังได้ เฮามีหยังก็เยียะไปต๋ามไป แต่บ่ต้องมาต่อปากต่อกำ เดี๋ยวมันก็เป๋นเรื่องยาวไป หื้อเฮาเป๋นก๋างๆ จังใจ๋เป๋นก๋างๆ หูมีสองหู ฟังละ ฟังตึงสองหูนั่นน่ะ บ่ใจ้ฟังอยู่เอาหูข้างฟัง อีกแหมข้างนึ่งหูโหนก เนี่ย คนเฮากู้คนมันมีตึงดี ตึงบ่ดีในโต หื้อเฮาหมั่นผ่อในสิ่งตี้ดีๆ ของเปิ้นกู้คนน่ะ ศรัทธาญาติโยมตังหลาย บ่ว่าเปิ้นว่าเฮา ด้านในตางตี้ดีเปิ้นก็มี ตางบ่ดีเปิ้นก็มี คนเฮาตั้งแต่เกิดออกมา เฮาต้องมาเฮียนฮู้กับโลกภายนอก เกิดออกจากต๊องแม่มา เฮาบ่ได้มีความฮู้ บ่ได้มีอะหยังติดโตมาเลย แม้แต่เสื้อผ้า แต่เฮาได้มาหาประสบก๋ารณ์ มาเฮียนฮู้บนโลกใบนี้ เพราะฉะนั้นก๋านผิดพลาดอะหยังบ้างเล็กๆ น้อยๆ ก๋านผิดพลาดอะหยังเล็กๆ น้อยๆ เฮาก็อภัยไป มันบ่มีใผตี้บ่เกยผิดพลาด บ่เกยล้ม บ่เกยต๋าย กู้คนเกิดมากว่าจะยืนขึ้นมาได้ มันต้องล้มลุก ล้มลุกคลุกคลานกั๋นก่อน แล้วถึงจะลุกขึ้นยืนได้ มันต้องผ่านอะหยังหลายๆ อย่าง มันผ่านมา ผ่านได้ผิด มันก็เป๋นครู เป๋นครูสอนเฮา ว่าต่อไปเฮาจะบ่ทำแล้ว มันก๋านผิดพลาดอย่างอี้ เฮาก็หื้ออภัยเปิ้นไป บ่ใจ้ไปผ่อไอ้เรื่องบ่ดีเปิ้นอย่างเดียวด้านเดียว โตเก่าก็มี สันหลังวะกั๋นหมด แต่บ่อู้ มีแผลกั๋นติดโตหมดอะ ศรัทธาญาติโยม บ่ว่าเปิ้นว่าเฮา แต่ในเมื่อแผลนั้นเฮาพยายามฮักษา มันก็จะเจือจางหายไป ก่อนเฮาบ่ฮักษา แผลเป๋นในโตของเฮานะ แมงงนบินผ่านยังสะดุ้ง นี่ เพราะฉะนั้นกู้คนมีด้านดีด้านบ่ดี เหรียญเปิ้นยังมีสองด้าน มีโหมีก้อย หื้อเฮามองในตางตี้ดีของเปิ้น บ่ใจ้ไปจับผิดอย่างเดียว ก็เปิ้นบ่ดีแต๊ๆ เปิ้นทำบ่ดีแต๊ๆ บอกสอนบ่ได้บ่ขึ้นแล้ว อันนั้นก็เป๋นกรรมของเปิ้น ป่อยเปิ้นไปต๋ามกรรมของเปิ้น เฮาก็บ่ต้องเอามาตัดสิน เอามาวิพากษ์วิจารณ์เปิ้น ในเมื่อเปิ้นชอบของเปิ้นอย่างอั้น กรรมเปิ้นมาอย่างอั้น ก็ป่อยเปิ้นไป นี่ แต่โตเฮาเนี่ย หื้อเฮามองเป๋นก๋าง หื้อเดินเส้นก๋างไว้ เหมือนพระสัมมาสัมพุทธเจ้าของเฮา มาข้อตี้ห้า อย่าเป๋นคนอ่อนแอ เรียกร้องความสนใจ๋จากคนอื่น อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ชอบสร้างจุด ชอบสร้างประเด็น หื้อเรียกร้องความสนใจ๋จากคนอื่น ทำโตเป๋นคนชอบหื้อเปิ้นมาเอาอกเอาใจ๋ ชอบอยากจะเด่น อยากจะดัง ชอบสร้างประเด็นขึ้นมา นี่ คนเฮามันต้องไปเป๋นต๋ามสเต็ป สเต็ปของมัน ศรัทธาญาติโยม เหมือนเฮาขึ้นได้ เหมือนเฮาขึ้นได้ เตียวขึ้นทีละก้าวละก้าว จะไปกระโดดข้ามขั้นต๋อนไป กระโดดข้ามขั้นต๋อนเนี่ย มันจังไปตก มันจังตก มันจังไปผะเลิด ไปเป๋นต๋ามขั้นต๋อน อะหยังก็ต๋าม ศรัทธาญาติโยม จะไปข้ามขั้นต๋อนเปิ้น อยากเด่น อยากดัง อยากมีอันนั้น อยากมีอันนี้ ข้ามขั้นต๋อนไป แล้วก็ชอบทำโตเรียกร้องความสนใจ๋ อันนี้ก็บ่ควรเยียะ บ่ควรทำ มาข้อตี้หก อย่าไปกึ๊ดว่าเรื่องง่ายๆ สำหรับเฮา มันง่ายสำหรับคนอื่น ก็เพราะว่าคนมันบ่เหมือนกั๋น นี่ อย่ากึ๊ดว่าเรื่องง่ายๆ สำหรับเฮา แต่มันยากสำหรับคนอื่น เพราะคนเฮามันบ่เหมือนกั๋น หมายความว่าอย่างใด ก็อะหยังก็ต๋าม โอ้ย ง่าย แต่มันยากสำหรับคนอื่น เฮาจะไปตัดสินอะหยังก็ต๋าม เฮาต้องทดสอบทดลองก่อน ลองผิดลองถูก เฮาบ่ต้องไป เฮาผ่านมาแล้ว ในเมื่อเฮาผ่านมาแล้ว มันก็ง่ายสำหรับเฮา แต่มันยากสำหรับคนตี้ยังบ่เกยผ่าน บ่ว่าเป๋นก๋านทำงานหรือก๋านอะหยังก็ต๋าม โอ้ย ง่าย กำเดียวก็ได้ เฮาอู้ได้ เพราะฉะนั้นเฮาบ่ต้องไปตัดสิน บ่ต้องไปออกความหันกับเปิ้นว่าง่ายว่ายาก เฮาต้องหื้อเปิ้น อะหยังก็ต๋าม เฮาจะทำ บ่ต้องโก๋ว่า โก๋หั้น โก๋นี่ โก๋ว่าจะลงทุนก๊าขาย โก๋กุดตื้น ทั้งๆ ตี้ยังบ่ได้ลงทุน ยังบ่ได้ลงมือทำ เพียงแต่กึ๊ด กึ๊ดอย่างเดียวว่า เออ โก๋ลงทุนไปแล้ว โก๋กุดตื้นกา อย่างอั้นอย่างอี้ ต่างๆ นานา โก๋เหียก่อนละ ยังบ่ตันเข้าป่า กู้สิ่งกู้อย่างมันต้องลองแล้วก็ลงมือทำ ก็อย่างตี้บอก มันอาจจะผิดพลาดไปพ่อง แต่มันอยู่ตี้ความมานะอดทน มีความขยัน ทำก๋านทำงานก็เหมือนกั๋น ศรัทธาญาติโยม ถ้าเฮาทำก๋านทำงาน ยังบ่ตันไปทำงานเต๊อะ โอ้ โก๋จะเยียะได้ก่อหา นี่ เฮายังดูถูกโตเฮาแล้ว เฮาต้องไปลองออกก่อนว่า เออ เฮาทำได้ก่อ เหมาะกับเฮาก่อ ก็เฮาบ่ลอง เฮาก็บ่ฮู้ ผิดพลาดมาก็เป๋นครู จะได้สอนได้เตือนเฮาได้ เพราะฉะนั้นกึ๊ดอะหยังแล้วต้องลงมือ ลงมือทำ จะไปกึ๊ดยาก ก่อนกึ๊ดยากแล้ว ไอ้โตขี้คร้านมันลนเข้ามา มันก็ทำหื้อเฮาทำหยังบ่สำเร็จลุล่วงไป อะหยังก็ต๋าม บ่มีตี้ว่าทำแล้วสำเร็จ ทำแล้วสำเร็จกู้สิ่งกู้อย่าง เถิงเฮาจะมีทักษะ มีความฮู้อะหยังก็ต๋าม มันก็ต้องมีก๋านผิดพลาดไป มันเป๋นเรื่องธรรมดา ก่อนเฮาบ่ลอง บ่ลงมือ มันก็ไปสำเร็จ ก็หื้อศรัทธาญาติโยมลองกึ๊ดผ่อว่า ต๋อนเฮาเกิดมา ล้มลุกคลุกคลาน กว่าเฮาจะยืนได้ เฮาต้องตาวกี่เตื้อ เฮาต้องล้มกี่เตื้อ เฮาต้องก๋าน ก๋านก่อนแล้วเถิงจะลุกขึ้นมานั่งขึ้นมาเตียวได้ เหมือนกั๋น ก๋านใจ๊จีวิตบนโลกใบนี้ ทำอะหยังก็ต๋าม มันก็ต้องล้มลุกคลุกคลานกั๋นก่อน ลองผิดลองถูกลองดีกั๋นไป และสุดท้ายความสำเร็จมันก็จะเกิดขึ้น อยู่ตี้ความพยายาม ความมานะอดทน และขาดบ่ได้ก็คือ ต้องมีสติกำกับอยู่เสมอ จะไปเอาอารมณ์มาเป๋นใหญ่ ใผทำอะหยังก็ต๋าม ก็เอาอารมณ์มาเป๋นใหญ่ บรรลัยอย่างเดียว ศรัทธาญาติโยม บรรลัยอย่างเดียว บ่มีความเจริญ เพราะใจ๊แต่อารมณ์ บ่ใจ๊สติสัมปชัญญะ ในก๋านประคับประคองจีวิตไป มาข้อตี้เจ็ด ถูกผิดเป๋นเพียงบริบทสังคมกำหนดขึ้นมา ใจ๊ตัดสินกั๋นบ่ได้ อย่างตี้บอก จะถูกจะผิดอะหยังก็ต๋าม มันเป๋นเพียงบริบทของสังคมตี้กำหนดขึ้นมา เฮาตัดสินกั๋นบ่ได้ บางครั้งเฮาอาจจะผิดพลาด เฮาหันคนตี้เปิ้นล้ม ตี้เปิ้นผิดพลาดไป เฮาจะไปเต็ก จะไปทับถมเปิ้น ไปว่าเปิ้นบ่ได้ เฮาตัดสินเปิ้นบ่ได้ ศรัทธาญาติ สี่ตี๋นยังฮู้พลาด นักปราชญ์ยังฮู้พลั้งไป เพราะฉะนั้นแล้ว กู้คนเกยผิดพลาดกั๋นมา ถูกผิดบ่เป๋นหยัง ขอแต่ว่าเฮาจะไปทับถม ไปเยาะเย้ย ไปดูถูกดูถางเปิ้น หันเปิ้นตุ๊กข์ก็ไปซ้ำเติมเปิ้น เนี่ย คนเฮา ศรัทธาญาติโยมตังหลาย ก่อนเฮามีจิตใจ๋คอยจ้วยเหลือเอื้อเฟื้อ แล้วก็มีก๋านหื้ออภัยซึ่งกั๋นและกั๋น เปิ้นก็มีความสุข เฮาก็มีความสุข โลกมันก็น่าอยู่ บ่ต้องไปแย่งชิงดีชิงเด่น แก่งแย่งกั๋น เปื้อตี้เอาโตรอด หันแก่โต ความผิดพลาด ผิดถูก มันตัดสินกั๋นบ่ได้ มันอยู่ตี้ว่า เฮาจะมีความจ้วยเหลือ หรือว่าแนะนำเขาได้ มันเป๋นเรื่องธรรมดา เฮาไปตัดสินใจ๋เปิ้นบ่ได้ มาข้อตี้แปด ศรัทธาญาติโยมตังหลาย อย่าแคร์คำคนเยาะ วันหนึ่งเราต้องตายเพราะพูดใส่ร้ายคนที่ตาย นี่ ก็หมายความว่า กำอู้ของคน เฮาบ่ต้องไปแคร์ จะไปแคร์กำของคนตี้มันเยาะเย้ยถากถางเฮา บ่าวันใดวันนึ่งกู้คนเฮาก็ต้องแยกย้ายกั๋นไป คือต๋ายจากกั๋นไปนั่น คนตี้มันเยาะเย้ยเฮา มันดูถูกดูถางเฮา บ่าไว้ บ่าเมินบ่านานมันก็ต๋าย คนตี้มันพูด หรือว่าอู้ใส่ฮ้ายเฮา นินทาเฮา ว่าเฮา หาเรื่องเฮา บ่าเมินมันก็ต๋าย หื้อเฮาทำใจ๋ปลงอย่างเดียว อย่างตี้บอก ขยะเน่าๆ แล้วเฮาจะไปโตยดมอยู่ ฮู้ว่ามันเหม็น บ่ใจ้ว่า เหม็นอะหยังวะ เอาหูดังไปดมซึดๆๆ พอแล้ว มันเหม็นตี้ไหน เออ มันมาตางเนี่ย มันมาตางเนี่ย มันเป๋นอย่างอั้นคนเฮา เฮาฮู้ว่ามันเหม็น แต่ก็ยังไปดม เหมือนกั๋น ฮู้ว่ากำอู้ใดตี้มันบ่ดีกับเฮา เฮาก็บ่ต้องมาเก็บใส่ใจ๋ มันเป๋นแค่ลมปาก ก็เฮาเก็บมาใส่ใจ๋ มันก็เป๋นเรื่องเป๋นราว ก็เฮาบ่เก็บมาใส่ใจ๋ มันก็เป๋นลมเป๋นแล้งไป ปิวไป ปิวเข้าตั๋วมันนั่นน่ะ ลมปั๊ดปิ๊กไปเห จ้างมัน เฮาไปต่อล้อต่อเถียง ไปต่อปากต่อกำ มันบ่จบบ่สิ้น ต้องมาเป๋นเจ้ากรรมนายเวรกั๋นนะ มาข้ามภพข้ามจาติกั๋น มาข้อตี้เก้า จีวิตมันสู้เฮาเสมอ ตราบใดตี้เฮายังมีลมหายใจ๋อยู่ ยื้อจีวิตมันสู้เฮาเสมอ ตราบใดตี้เฮามีลมหายใจ๋ อย่างตี้บอก ในเมื่อเฮามีลมหายใจ๋อยู่ หายใจ๋ได้อยู่ เดินเหินได้ ลุกนั่งได้ เฮาก็ใจ๊จีวิตของเฮาไป ยิ่งบั้นป๋ายจีวิตของเฮา เฮาบ่ฮู้ว่าเฮาจะต๋ายเมื่อใด แต่กู้คนต๋ายแน่นอน เตือนสติตั๋วเก่าว่า ต๋ายแน่ ต๋ายแน่ บ่ต้องไปโก๋มัน ไอ้เรื่องต๋าย บางคนยิ่งแก่ก็ยิ่งโก๋ ยังบ่อยากต๋ายเต๊อะ ยังมีความสุขอยู่ ยังใค่อยู่บนโลกนี่ มันหนีบ่ป๊น มีก้าตุ๊เจ้าเต้าอั้น ตี้บ่ต๋าย เพราะว่าตุ๊เจ้าเปิ้นมรณภาพ กู้คนน่ะ ศรัทธาญาติโยม บ่มีใผหนีป๊น บ่ว่าจะเป๋นเจ้าใหญ่นายโต บ่ว่าจะมียศถาบรรดาศักดิ์ใหญ่โตอย่างใด มันก็หนีโลงบ่ได้ ใหญ่กว่าโลงไปบ่ได้ บ้านหลังสุดท้ายรออยู่ กู้คนต้องไป คือเฮาทำใจ๋ วันใดวันนึ่งเฮาก็ต้องต๋าย แต่ก่อนเฮาจะต๋าย ระหว่างตี้เฮามีจีวิตอยู่ เฮาก็สู้ไป ต๋ามหน้าตี้ก๋านงานของใผไป ใผมีหน้าตี้อะหยังก็ทำกั๋นไป บ่ต้องไปยุ่งไปวุ่นวายกับจีวิตคนอื่นเปิ้น เอาโต เอาโตของเฮา เอาครอบครัวของเฮานี่ หื้ออยู่ไปตลอดรอดฝั่ง จ๋นกว่าเฮาจะต๋าย ตราบใดถ้าเฮาบ่ล้มหมอนนอนเสื่อ แต่เฮามีลมหายใจ๋อยู่ เฮาก็ยังสู้ได้ ร่างก๋ายเฮามันบ่อำนวย ร่างก๋ายสังขารเฮามันบ่อำนวย ก็บ่เป๋นหยัง แต่จิตใจ๋ของเฮา หื้อเฮาทำจิตใจ๋หื้อดี ทำหื้อมีความสุข เฮาก็อยู่บนโลกนี้ได้อย่างสบาย มีความสุขอย่างใด ในเมื่อเฮาเยียะหยังบ่ได้ ก็หื้อเฮาได้ฟังธรรมะครูบาอาจ๋ารย์ ตางวิทยุหรือว่าตางใดก็ต๋ามตี้เฮาสะดวก ฟังธรรมะไป แป๋งจิตใจ๋หื้อสงบไป บุญกิ๋นบุญตานอะหยังตี้เปิ้นมา เฮาทำได้ เฮาสามารถทำได้ เฮาก็ทำไป ใจ๊จีวิตในบั้นป๋ายหื้อมีความสุข บ่ต้องไปกึ๊ด บ่ต้องไปโห่งหาอาวรณ์อะหยัง คือเฮาผ่านมาหมดแล้ว แล้วเถิงเวลาตี้เฮาต้องพักผ่อน เฮาก็นอนฟังธรรมะไป เอาสมบัติติดโตไป สมบัติติดโตก็คือเอาน้ำธรรมกำสอน เอาบุญเอากุศลนี่ เถิงเฮาจะต๋ายก็ต๋ายต๋าหลับ ศรัทธาญาติ ต๋ายต๋าหลับ บ่ต้องมามึนต๋าเปื้อเล่อ ผ่อลอ ผ่อ เปิ้นเอามือปิดต๋าก็มึนมาแหม เยียะ อันนั้นมันโห่ง ไปสู่ภพภูมิตี้บ่ดี เพราะว่าความโห่งกิเลสยังบ่หมด เอาธรรมะขัดเกลาจิตใจ๋ไป ฟังธรรมะไป ฟังตุ๊เจ้าพระเณรเปิ้นอู้เปิ้นนี่ เป๋นหลักก๋านพ่อง โมนพ่อง ใค่โหพ่อง นั้นมันเป๋นความสุขของจีวิตของเฮา บ่ต้องไปท้อเน่อ ใผตี้เป๋นผู้ป่วยติดเตียงอยู่ แล้วก็ฟังธรรมะอยู่นี่นะ บ่ต้องท้อ คือหื้อเฮาหื้อกำลังใจ๋โตเก่า ฟังธรรมะไป ใจ๊จีวิตหื้อมีความสุข นี่ เฮามีจีวิตอยู่ สู้ต่อไป แต่แม้ว่าสังขารร่างก๋ายของเฮา มันบ่อำนวยก็ต๋าม เฮาก็ถือว่าเฮาได้ใจ๊กรรมใจ๊เวรอะหยังมาหนักนะ แต่จีวิตเฮายังมีอยู่ บุญเฮายังมีไง แสดงว่าบุญเฮายังเหลืออยู่ บุญกิ๋นบุญตาน บุญความดีของเฮายังมีอยู่ เลยทำหื้อเฮาได้มีอายุยืนต่อไป มาข้อสุดท้าย ศรัทธาญาติโยมตังหลาย ข้อตี้ 10 อย่าลืมทำความรู้จักกับความเหงา เพราะมันจะเป็นเพื่อนเราไปตลอดชีวิต ฝึกจิตฝึกใจ๋ ฝึกหื้อเฮาอยู่กับโตเก่า ศรัทธาญาติโยม ฝึกหื้อโตเฮาอยู่กับโตเก่า อยู่คนเดียว ใจ๊จีวิตอยู่คนเดียว เพราะว่าเฮาผ่านโลกมาตั้งกี่ปี๋อะ นับอายุเฮาผ่อแล้ว เฮาผ่านหั้นผ่านนี่ เฮาพบปะผู้คนมาบ่ฮู้เป๋นร้อยกี่พันกี่หมื่นคน แต่เฮาลองมาในบั้นปลายจีวิตของเฮา เฮาลองมานั่งใจ๊จีวิตอยู่กับโตเก่า หื้อเวลากับโตเก่าอยู่พ่อง หลังจากตี้เฮาได้วุ่นวายอยู่บนโลกใบนี้ เจอมาหนักแล้ว เฮาลองใจ๊จีวิตอยู่คนเดียว อยู่กับโตเก่า อย่างตี้ครูบาอาจ๋ารย์ตุ๊เจ้าพระเณร หรือศรัทธาญาติโยม พ่อออกแม่ออก เปิ้นทำสมาธิ นั่นคือ เปิ้นอยากอยู่แบบส่วนโตคนเดียว เงียบๆ อยู่แบบวิเวก ถ้าเฮามีเวลา เฮาลองอยู่กับตั๋วเก่าอยู่ เฮาจะฮู้ว่า อ๋อ ก๋านตี้เฮาได้วุ่นวายมาตลอดจีวิต แล้วเฮาลองมาใจ๊จีวิตอยู่คนเดียว อันไหนมีความสุขนักเหลือกั๋น ก็เฮาบ่มีเวลานั่งสมาธิ ทำสมาธิ ก็บ่เป๋นหยัง เฮาก็เยียะอะหยังก็ได้ ทำอะหยังก็ได้ ตี้มันเป๋นส่วนตั๋วของเฮา ตี้มันเป๋นส่วนตั๋ว ถ้าเมื่อเฮาได้ฮู้จักตั๋วเก่าขึ้นมาแหมนักว่า อ๋อ ความสุขตี้แต๊จริง คือก๋านตี้บ่ไปยุ่งไปวุ่นวายหยังกับใผ เฮาจะฮู้ตั๋วตนตี้แต๊จริงของเฮา เฮาลองฝึกลองทำ ใผตี้ยังบ่เกยทำ ใผตี้ทำแล้วจะฮู้เองว่า นี่ความสุขตี้แต๊จริง คือก๋านตี้ได้ฮู้จักตั๋วตนตั๋วเก่าว่าเฮาชอบอะหยัง เฮาต้องก๋านอะหยัง เฮาอย่าไปลืมว่า เฮามาคนเดียว อาศัยต๊องแม่มาเกิด มาคนเดียว ไปเฮาก็ไปคนเดียว เฮาโจนไปเป๋นหมู่เป๋นจุ้ม บ่มีใผไป บ่มีใผไปตวยดอก อย่างดีก็ไปส่งเฮาป่าจ๊าเต้านั้น ตี้เหลือ เฮาไปคนเดียว เฮาบ่ต้องกั๋วความเหงา ความวังเวง ก่อนเฮาได้ฝึก ได้เกมโตก่อนต๋ายเนี่ย เฮาจะฮู้สึกว่าเฮาจะบ่กั๋วต๋ายเลย ศรัทธาญาติโยม มันตึงต๋าย ต๋ายจ๊าต๋ายเร็ว แต่ว่าก่อนเฮาได้ทำจิตทำใจ๋ หรือได้ฝึก ได้เกมโตก่อนต๋าย เฮาจะบ่มีความฮู้สึกว่ากั๋วเลย เถิงเวลามันก็ไปของมัน เนี่ย อย่างตี้บอกว่า บางคนนี่ ยิ่งแก่ก็ยิ่งกั๋ว ยังบ่อยากต๋าย ยังอยากใจ๊จีวิตอยู่บนโลก มันฝืนกั๋นบ่ได้ แต่ในเมื่อฝืนกั๋นบ่ได้ เฮาต้องมาปรับจิตปรับใจ๋ของเฮา วันนี้เฮาไปงานศพเปิ้น บ่เมินบ่นานเปิ้นก็มางานศพเฮาน่ะ ต่างคนต่างก็ล่วงโรยลงไปต๋ามกาลเวลา มันมีใผอยู่ก้างฟ้าได้ ปกิณกะ 10 ข้อ ตี้ได้หยิบยกออกมาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมฟัง อย่างน้อยมันก็ได้เป๋นข้อคิด ศรัทธาญาติโยมลองเอาไปกึ๊ดไปคิดผ่อ ว่า เออ บางครั้งนี่เฮาก็ปล่อยปละละเลยเกินไป บางคนอายุปอนักแล้ว ยังบ่ฮู้ตั๋วตนตี้แต๊จริงของตั๋วเก่า 10 ข้อนี่ ตี้ได้หยิบยกมา หื้อศรัทธาญาติโยมลองก้อนใก้ผ่อ อันใดตี้มันเป๋นประโยชน์ เฮาก็เอานำไปใจ๊ ไปปรับใจ๊กับจีวิตของเฮา โดยรวมแล้วนี่ ก็คือ ถ้าเฮาอยากมีจีวิตอย่างมีความสุข จ๋นเถิงเฮาต๋ายไป ครอบครัวของเฮามีความสุข เฮาต๋ายไปเฮาก็หมดห่วงหมดอาลัยไป ก็โดยประก๋านนี้แหละ ก็คือ บ่ต้องไปยุ่งเกี่ยว บ่ต้องไปสนใจ๋ บ่ต้องไปวุ่นวายกับจาวบ้านหรือเรื่องของคนอื่นเปิ้น มันก็บ่มีใผดีใผฮ้าย มันก็ปอๆ กั๋น ความผิดพลาดมันก็เกิดขึ้นมา เถิงบอกว่าร่างก๋ายของเฮา คนเฮานี่ มันมีจิตอยู่สองจิตอยู่ในร่าง มีผีสองโต๋อยู่ในร่าง ผ ผีดีกับผีฮ้าย มันอยู่ตี้ว่าเฮาจะเอาผีตั๋วใดออกมาใจ๊ เพราะฉะนั้นบ่ต้องไปว่าใผ บ่ต้องไปติฉินนินทา บ่ต้องไปว่าหยังใผสักอย่าง เอาโตของเฮานี่ บ่ต้องไปอู้เรื่องคนนั้นบ่ดี คนนี้บ่ดี โตของโตคนอู้นั่นแหละตี้มันบ่ดี มันคึก มันคะนองอยู่ในใจ๋ อยู่เฉยๆ บ่ได้ มันเป๋นคนอยู่เฉยๆ บ่ได้ ชอบเอาเรื่องคนนั้นคนนี้มาอู้ ไปนั่งตี้ไหนก็ปากแมบๆๆๆ มุ่ยปากมุ่ยกางใส่คนนั้นคนนี้ เลิกทำเลิกเยียะ เพราะมันจะเป๋นบาปติดโตเฮาไป ศรัทธาญาติโยม ก็ฝากหื้อศรัทธาญาติโยม เอาไปกึ๊ด เอาไปกึ๊ด เอาก้อนใก้กั๋นไป อู้กั๋นไปอู้กั๋นมาก็ปาจั่วโมงปา ศรัทธาญาติโยมตังหลาย เดี๋ยววันนี้หลังจากจบรายก๋านก็จะได้ไปงานตานก๋วยสลากกั๋นตี้วัดสะปุงน้อย วันนี้เปิ้นได้ทำบุญกิ๋นตานสลาก ถ้าใผอยู่ใก้อยู่ฮิมหรือว่าอยากไปร่วมบุญร่วมกิ๋นร่วมตานก็ไปกั๋นได้เนาะ วัดสะปุงน้อยของตุ๊ปี้เคเปิ้น วันนี้หลังจากจบรายก๋านก็จะได้ไป ก็ติดต๋ามกั๋นไปเรื่อยๆ ศรัทธาญาติโยม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป สลับสับเปลี่ยนกับตุ๊ปี้เค บางทีตุ๊ปี้เคเปิ้นติดงาน ตุ๊ปี้แดงก็ได้มานำปกิณกะต่างๆ มาอู้มาเอ่ยกั๋น ก็ติดต๋ามกั๋นไปหลายๆ ช่องทาง ศรัทธาญาติโยมตังหลาย หลายๆ ช่องทาง บ่ว่าจะเป๋นตางเฟซบุ๊ก ตางวิทยุ คลื่น 104 หรือว่าเครือข่ายต่างๆ หลายๆ สถานี หรือว่าจะเป๋นตางกลุ่มไลน์ ผ่อย้อนหลังได้ ศรัทธาญาติโยม ใผมีโทรศัพท์ก็ผ่อย้อนหลังได้ ใค่ฟังใค่ผ่อตุ๊ปี้แดงตุ๊ปี้เค หรือว่าครูบาอาจ๋ารย์หลายรูปหลายต๋นก็ผ่อย้อนหลังกั๋นได้ บ่าเดี่ยวอย่างตี้บอกว่าเปิ้นทันสมัย ฟังธรรมะบ่ต้องเข้าไปฟังในวัดในวาก็ได้ ฟังอยู่ตี้บ้าน ส่งเถิงตี้ ก็เป๋นกู้เป๋นกีมกั๋นไป เป๋นกู้เป๋นกีม หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไป ป้ออุ๊ยแม่อุ๊ยบางคนก็ กุขะนะโม ไปเหินเดินลำบาก ไปหั้นไปนี่ก็ลำบาก ก็ฟังวิทยุ ผ่อโทรศัพท์บ่จ่างก็ฟังวิทยุ ครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นก็หมุนเวียนกั๋นมา มาหื้อก๋ำลังอกก๋ำลังใจ๋ หรือมาหื้อข้อคิดคติธรรมต่างๆ เป๋นประจ๋ำหมุนเวียนกั๋นไป อย่างรายก๋านวาทะธรรมกำยองนี่ ทุกวันเสาร์แล้วก็วันอาทิตย์ 2 วัน 2 ชั่วโมงเต็มๆ กับตุ๊เจ้ายองป่าซาง ก็ได้อู้ได้เอ่ยกั๋นตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ ก็เปิดฟังติดต๋ามกั๋นไป เดี๋ยวแหมสักกำจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้เข้ามาอู้มาเอ่ยมาตักมาตายกั๋น วันนี้ฝนฟ้าตกตังใดจ๊ะ ฟังอยู่ตังใดชัดเจนก่อ บ่ชัดเจนอย่างใดก็แนะนำกั๋นมา แนะนำกั๋นมา เฮาก็จะได้ปรับปรุงแก้ไขกั๋นไป ก็บอกกั๋นว่า ต๋อนนี้ตุ๊ปี้แดงบ่ได้ จ๋ำพรรษาอยู่ตี้วัดโมงน้อย ศรัทธาญาติโยม ต๋อนนี้เฮาออกมานอกปื้นตี้ มาสนองงานพระผู้ใหญ่เปิ้น เลยมาจ๋ำพรรษาอยู่ตี้วัดบ่ากอก อำเภอป่าซาง จังหวัดละปูน ผ่านไปผ่านมาก็แวะเวียนกั๋นมาได้ มาอู้มาเอ่ย ผ่านมาตางเพก็แวะกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย แวะมาตักมาตาย มาเป๋นก๋ำลังใจ๋กั๋น ถามว่าอยู่ไหนอยู่ไก๋ ก็อยู่บ่ไก๋จากวัดโมงน้อย ศรัทธาญาติ ใผตี้เกยมาวัดพระพุทธบาทตากผ้า ก็จะอยู่ตรงกั๋นข้ามกั๋น อยู่ตรงกั๋นข้ามกับวัดพระพุทธบาทตากผ้า อยู่เยื้องๆ กับปั๊มน้ำมัน ปตท. ปั๊มน้ำมัน ปตท. บ่ากอก หาง่าย ก็เข้ามาอู้มาเอ่ย มาตักมาตายกั๋น วัดบ่ากอกเป๋นวัดเจ้าคณะอำเภอ ศรัทธาญาติโยม ตุ๊ปีเดินมาสนองงานเปิ้นอยู่ตี้นี่ อู้ซื่อๆ ก็คือมาจ้วยก๋านจ้วยงานเปิ้นนี่ ก็เลยมาไลฟ์สดมาจัดรายก๋านอยู่ตี้วัดบ่ากอก อาจจะมีเสียงอะหยังตี้เล็ดลอดไป หรือว่าแทรกไป ก็ได้อรรถรสแหมอย่างนึ่ง ก็บ่ว่ากั๋นเนาะ บ่ใจ้ว่า เอ๊ะ อะหยังตุ๊ปีแดง เสียงอะหยังโละละละ บางครั้งมันก็มีเสียงแทรกออกไป เพราะมันเป๋นรายก๋านสด อ่ะ ก็เดี๋ยวสักกำนึ่ง โทรกั๋นเข้ามานะ ศรัทธาญาติโยม โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ต๋ามเบอร์โทรเก่าเบอร์โทรเดิม อ่ะ จดเบอร์โทรกั๋นเอาไว้ก่อน ใผตี้มันก่ำลังเปิดเข้ามาผ่อมาฟัง ก็จดเบอร์โทรกั๋นไว้ก่อนเน่อ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตาย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด เป๋นเอฟซีอยู่ตังใด โทรมาอู้มาเอ่ยกั๋น ถามไถ่กั๋นได้ ศรัทธาญาติโยมตังหลาย อ่ะ ไหนๆ ก็ไหนๆ ก็เปิดสายหน้าไมค์กั๋นเลยดีกว่า เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ยกั๋น แฟนพันธุ์แท้อยู่ตังใด โทรกั๋นเข้ามาเน่อ ต๋อนนี้เฮาเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาสนทนาธรรมมาอู้กั๋นละ ก็โทรกั๋นเข้ามา ระหว่างตี้รอสายหน้าไมค์ ตุ๊ปีก็จะอู้จะเอ่ยไปเรื่อยๆ เฮามีเวลา วันนี้ยังเหลือเวลาตึง 40 กว่านาที เปิดเลยศรัทธาญาติโยม โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น ตี้เบอร์โทรศัพท์ 082 611 2245 อ่ะ ฮับสายก่อนเน่อ เจริญปอน รายงานตัวแล้ว เอฟซี รายงานตัวเจ้า ชัดเจนดีนะเจ้า วันนี้ชัดเจนแจ๋วแหววเนาะ เจ้า ว่าตางเพชร ตางเชียงใหม่ไปก่อน ฝนมันตกอะ แต่ว่านี่ก็เขาฟ้ารั่วฟ้ารั่ว อ๋อ ฝนนี่มันไม่ได้หันกันเนาะ ใจ้ ไอ้เตวดาเปิ้นโปรยน้ำมนต์หื้ออะ เออ เปิ้นหื้อน้ำมนต์ ฟังธรรม ฟังอย่างก็ม่วนเนาะ ใจ้ มันบรรยากาศมันหื้อ แต่ว่าติดงานตี้อันป่าซางงาม อันนั้นก็ติดฝนตวย ติดงานตวย อ๋อ ดีแล้วค่ะ นึกว่าพลาดโอกาสได้ฟังนี่บ่ได้ อ๋อ ได้ฟังเนาะเจ้า สาธุ สาธุ บุญฮักษาเน่อ แม่ครูแฟนพันธุ์แท้ โอ้ อันนี้เป๋นติดแฟนพันธุ์แท้ ติดต๋ามหลามตวยกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไปนี่ อ่ะ โทรกั๋นเข้ามาเน่อ 0 0826112245 ฟังอยู่ บ่ว่าจะเป๋นตำบลอำเภอใด หรือว่าฟังแล้วบ่ชัดเจน หรือว่าฝนตกกะ บางคนก็ ต๋อนนี้ก็ก่ำลังโหนก๋านโหนงาน หลายๆ ตี้นะ วันนี้มีก๋านตานก๋วยสลากกั๋นนะ ตานสังกั๋น หรือทำบุญต่างๆ วันนี้หลายตี้หลายตาง ก็บ่ได้มีโอกาสได้ฟังก็บ่เป๋นหยัง ฟังย้อนหลังกั๋น ฟังย้อนหลังได้ บ่ว่าจะเป๋นช่องทางของตางเฟซบุ๊ก ไลน์กลุ่ม หรือจะเป๋นช่องทางใดก็ต๋าม ก็สามารถฟังย้อนหลังกั๋นได้ บางคนก็โหนก๋านโหนงานกั๋น ติดก๋านติดงาน เดี๋ยววันนี้ตุ๊ปีก็มีถึงสองงานกั๋น ศรัทธาญาติโยมตังหลาย เดี๋ยวจัดรายก๋านเสร็จก็ไปตี้วัดสะโป๋งน้อย หลังจากนั้นก๋างคืนก็เป๋นงานขาวดำ ต้องขึ้นไปเตสน์กับเปิ้น ก็นี่แหละ เฮาก็ได้ไปโปรดญาติโยม ได้ไปจ้วยเหลือ ไปหื้อก๋ำลังใจ๋กั๋น อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย 0826112245 ตังสันก๋ำแปงกา ตังดอยสะเก็ดกา ฟังอยู่ก็โทรกั๋นเข้ามา เฮาก็จะได้ฮู้ว่า เออ เสียงไปไก๋ขนาดไหนอย่างใด ป่อยกับตุ๊เจ้าอู้ ขายเห็ดลมอยู่ต๋นเดียวก็ เดี๋ยวก็ใค่หลับกั๋นไปวอยๆ ก็โทรมาอู้มาเอ่ยมาตักมาตายกั๋น ระหว่างรอสายก็จะอู้ไปเรื่อยๆ เนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข้อคิดอย่าง หื้อศรัทธาญาติโยมลองไปกึ๊ด เปิ้นว่าเงินกับเวลามันมีก้าต่างกั๋น เงินมีอยู่ในกระเป๋าเฮา อยู่ในธนาคาร อยู่ในบัญชีเฮา เฮาฮู้ มีเต้าใดเฮาฮู้ แต่เวลาตี้เหลืออยู่ เฮาบ่ฮู้เลยว่า มีเวลาเหลือมากน้อยแค่ไหน นี่ เงินตี้เฮาหิหามา เอาไปซุกไปซ่อน เอาไปฝากไว้ไหนก็ต๋าม ในกระเป๋าเฮาก็ต๋าม เฮาฮู้นี่ ว่ามีเต้าอั้นเต้าอี้ แต่เวลาตี้เหลืออยู่ ตี้เฮายังมีลมหายใจ๋อยู่ มันจะเหลือแหมสักกี่วัน เหลือแหมมากน้อยแค่ไหน เฮาบ่สามารถฮู้ได้ ก็อย่างตี้ได้อู้ไป ศรัทธาญาติโยม เฮาบ่ต้องไปกองหามันหรอก ไอ้เวลาตี้มันเหลืออยู่ แต่เฮาหมั่นทำคุณงามความดี หมั่นทำกิ๋น ทำบุญ ทำตานไป เพราะมันเป๋นสะเบง ติ๊กติ๊กโตเฮาอยู่แล้ว ใผทำใผได้ ใผบ่ทำก็บ่ได้ รอหื้อคนอื่นมาทำหื้อ มันก็ยาก มันก็ได้เหมือนกั๋นนะ แต่มันก็ยาก ศรัทธาญาติโยมตังหลาย เฮาอยากข้าว อยากข้าวเน่อ แต่บ่มีเวลาไปกิ๋นข้าว เออ ไปกิ๋นข้าวแตนหื้อกำเน่อ ใผอิ่มอะ ไอ้คนไปกิ๋นน่ะมันอิ่ม แล้วเฮาอะ ฮ้อนต๊องเหมือนเก่า อะหยังก็ต๋ามเฮาทำได้ทำไปเต๊อะ ตราบใดตี้เฮายังมีเดินเหินได้ มีจีวิต มีลมหายใจ๋อยู่ ทำได้ทำไป บ่ต้องไปรอวันรอคืน ผัดวันประกั๋นพรุ่ง รอ เออ ต๋ายไปมีลูกมีหลานเปื้อเลอะ เงินทองก็หาไว้หื้อจาติหน้า เดี๋ยวมันตึงทำไปหื้อกิ๋น เดี๋ยวมันตึงตานไปหา ใหม่ๆ มันก็มี แต่เมินไปเมินไปมันก็ใค่หลงใค่ลืมไปละ สู้เฮาทำของเฮาเองไว้เองดีกว่า มันเป๋นจื้อของเฮาอยู่แล้ว ตานไว้ปายหน้า ทำคุณงามความดีไว้ มันติดโตเฮาไป ลูกหลานมันจะ บางคนดีเปิ้นก็ดี เปิ้นกตัญญูฮู้คุณ เปิ้นทำบุญทำตานหาป้อหาแม่ เปิ้นบุพการีของเปิ้น โอ้ย เปิ้นทำตลอด บางคนก็ทำตานก็เข้าครบ 3 วันเลิกเลย บ่ตานละ มันก็บ่ใจ้ อย่างตี้บอกมันนานาจิตตัง มันก็เลยเฮายังใจ๋ใผบ่ได้ เฮาไว้ใจ๋ใผบ่ได้ ก็เฮาทำคนเดียวเฮามันอิ่มอกอิ่มใจ๋ เขาทำหื้อ ทำบุญหื้อก็ดีไป เขาบ่ทำหื้อก็เฮาไปรอใผ ในเมื่อเฮาทำเอง เฮาก็มีของเฮา มีเสบียงติดตั๋วเฮาแล้วนี่ เฮาก็บ่ต้องไปรอ เขาทำบุญตวยก้นหื้อ เออ เป๋นอานิสงส์ของเปิ้น เป๋นบุญเป๋นกุศลของเปิ้น เฮาก็ได้กำไรไป แต่ตี้แน่ๆ เฮามีทุนมีฮอนไว้อยู่แล้ว ไปใจ๊กรรมใจ๊เวรอยู่ตังบน เฮาบ่ได้ไปทำไฮ่ทำนา บ่ได้ไปฮับจ้างตี้ไหน อันเปิ้นจะ 12 เป็ง เปิ้นจะป่อยมาหื้อเติน เฮาต้องทำเอง ศรัทธาญาติโยมตังหลาย นี่แหละ เฮาบ่ฮู้เวลาของเฮาว่าเฮาจะเหลือมากน้อยแค่ไหน เพราะฉะนั้นในเมื่อเฮามีโอกาสแล้ว มีโอกาสตี้จะทำ เฮาทำไป เปิ้นมีงานกิ๋นงานบุญงานตานอะหยังตี้ไหนเล็กๆ น้อยๆ ฮอมไปทำไป 5 บาท 10 บาทก็เป๋นบุญ ยกมือไหว้โถมโห สาธุ สาธุ อนุโมทนาบุญก็เป๋นบุญเหมือนกั๋น นี่ เฮาบ่ต้องไป โอ้ เปิ้นฮอมนัก อายเปิ้นฮอมหน่อย เออ เฮาฮอมหน่อย ก็อายเปิ้น เปิ้นฮอมกั๋นคนนึ่งเป๋นหมื่นเป๋นแสน เฮาไปฮอม 5 บาท 10 บาท อายเปิ้น เออ บ่ต้องอาย จะไปกึ๊ดอย่างอั้น ศรัทธาญาติโยม ใผมีเต้าใดก็ทำไป บุญเล็กบุญน้อย บุญอะหยังก็ทำไป หรือใผสะดวกก็ใส่ตุ๊เจ้าพระเณรไปบิณฑบาต ไปกุมบาตร ก็ใส่หน้าบาตร ก็เป๋นบุญเป๋นกุศลไป นี่ หรืออยู่บ่ดาย กึ๊ดดีอู้ดีทำดี มันก็เป๋นบุญเหมือนกั๋น เป๋นบุญตังนั้น มันอยู่ตี้ว่าเฮาจะทำหรือบ่ทำ อยู่ตี้ว่าเฮาจะทำหรือบ่ทำเต้านั้น เนี่ยก็ฝากหื้อศรัทธาญาติโยม เอาไว้เป๋นข้อคิด เอาไว้เป๋นข้อคิด คอยเตือนใจ๋ คอยสอน เอาไว้สอนลูกสอนหลานก็ได้ ว่าวันกับเวลา เงินกับเวลา มันต่างกั๋น เอาละ ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่ โทรกั๋นเข้ามาได้เน่อ 082 611 2245 โทรมาอู้มาเอ่ย วันนี้เป๋นอย่างใด ดักแซ็บดักสอย ก่ำลังโทรเข้ามาสายเดียว ใผฟังอยู่ตังใดโทรกั๋นมา หรือว่าโหนก๋านโหนงานกั๋นอยู่ ตุ๊เจ้าอู้ไปวอยๆ ก็งอมเหมือนกั๋นเน่อ ก็มีศรัทธาญาติโยมโทรมาอู้มาเอ่ยกั๋น มันก็ม่วนกั๋นไป เป๋นก๋านแลกเปลี่ยนธรรมะกั๋น สนทนาธรรมกั๋นไป ก็ฝากกั๋นไว้กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ทุกๆ วันเสาร์แล้วก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็จะได้มาอู้มาเอ่ยมาพบปะกั๋น เป๋นประจ๋ำ ถ้าบ่ติดก๋านติดงาน ถ้าติดก๋านติดงานเฮาก็บ่ได้มา แต่ว่าเฮาก็บ่ละบ่ลืมกั๋น ก็ยังเป๋นกู้เป๋นกีมเป๋นเปิน คนเฒ่าคนแก่ได้อู้ได้เอ่ยกั๋นตี้อยู่บ้านอยู่จ้อง ก็มีโอกาส ก็ยืมโทรศัพท์ลูกหลาน เดี๋ยวโทรไปหาตุ๊ลุงเปิ้นหน่อย โทรศัพท์ไปอู้กับตุ๊ปี้เปิ้นหน่อยนี่ มาอู้มาเอ่ยกั๋น อย่างตี้ได้กล่าวไปแต่ต้นรายก๋าน ศรัทธาญาติโยม ว่าบางครั้งนี่ ก๋านตี้เฮาได้ฮู้จักกั๋น ได้ตั๊กตายกั๋น ถึงแม้ว่าจะอยู่คนละตี้ละตาง ถึงแม้ว่าจะบ่เกยหันหน้าหันต๋ากั๋น แต่ได้อู้ได้เอ่ย ได้ตั๊กได้ตายกั๋น มันมีความสุข นั่นคือเปิ้นฮ้องว่าบุญเก่า ตี้เฮาได้โฮมได้สร้างกระทำกั๋นมา แต่ก่อนเฮาอาจจะเป๋นกัลยาณมิตร ตี้เกยไปทำบุญโฮมกั๋น เป๋นหมู่เป๋นคณะ บ่ฮู้ว่าภพไหนจาติไหน แต่อายันตนะมันดึงดูดเข้ามา หื้อเฮาได้มาพบปะ มาได้อู้ได้เอ่ย ทั้งๆ ตี้ก็ยังบ่เกยหันหน้าหันต๋ากั๋น ได้ยินกาเสียงก็ถูกอกถูกใจ๋ นี่ บางคนก็อยู่ต่างประเทศต่างแดนปู้น ก็ยังได้มาอู้มาเอ่ย ได้มาพบมาปะกั๋น ทั้งนี้ทั้งนั้นมันบ่ใจ้เป๋นเหตุบังเอิญ แต่มันเป๋นจิตตี้ผูกพันกั๋นมา ข้ามภพข้ามจาติ เกยทำบุญโฮมกั๋นมาข้ามภพข้ามจาติ มันถึงได้มาปะ ถึงได้มาถูกจะต๋า ได้มาอู้มาเอ่ยกั๋น นี่ถือว่าเป๋นผลบุญตี้เฮาได้สร้างได้ทำกั๋น เพราะฉะนั้นเวลาไปทำบุญตี้ไหน ศรัทธาญาติโยม ไปกั๋นเป๋นหมู่เป๋นคณะดี เปิ้นฮ้องว่าเป๋นกัลยาณมิตรตี้ดีต่อกั๋น เกิดมากี่ภพกี่จาติก็จะได้มาปะกับคนตี้จิตใจ๋เหมือนกั๋น ศีลเต้ากั๋น นี่ ไปกั๋นเป๋นหมู่เป๋นคณะ เฮาก็จะได้มีบริวาร เฮาจะบ่โดดเดี่ยว เวลาเฮาเกิดมากี่ภพกี่จาติ เฮาก็จะมีคนคอยจุนเจือ คอยเอื้อเฟื้อเผื่อแผ่ คอยจ้วยเหลือ ถามว่าไปคนเดียวได้ก่อ ก็ได้เหมือนกั๋น ทำคนเดียวก็ได้ ก๋านทำบุญ แต่ถ้าไปเป๋นหมู่เป๋นคณะ นี่เฮาจะได้มีพวกพ้อง มีบริวาร กี่ภพกี่จาติ เฮาก็ได้ปะคนนั้นคนนี้ ก็เฮาไปคนเดียว เฮาก็ได้คนเดียว เฮาก็ทำคนเดียว ก็ได้เหมือนกั๋น ได้บุญได้กุศลเหมือนกั๋น เอาตี้ศรัทธาญาติโยมยินยอม หรือว่าศรัทธาญาติโยมปอใจ๋ ก๋านทำบุญทำความดี ทำได้กู้ตี้กู้ตาง บ่ต้องไปเลือกสถานตี้ ทำได้เมื่อใจ๋เฮาตกแล้ว บ่ต้องไปคอยจับฮ้ายจับดีคนนั้นคนนี้เปิ้น เฮาแป๋งจิตใจ๋ของเฮาหื้ออยู่ในธรรม ในบั้นปลายจีวิตของเฮา เต้าอี้มีความสุขละ ศรัทธาญาติโยม เปิ้นว่าอย่าดีแต่คิด แต่จงคิดให้ดี อย่าดีแต่พูด แต่จงพูดให้ดี อย่าดีแต่ทำ แต่จงทำสิ่งดีๆ อย่าดีแต่เป็นคน แต่จงเป็นคนที่ดี นี่ จะไปดีกาอู้ จะไปดีกากึ๊ด จะไปดีกา อยากทำนั่นทำนี่ แต่จะทำอะหยังก็ต๋าม คันเฮากึ๊ดดี อู้ดี ทำดี เต้าอี้จีวิตก็มีความสุข เฮาก็จะพบปะจะเจอแต่คนดีๆ สิ่งดีๆ เข้ามาในจีวิตของเฮา อ่ะ โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่ ศรัทธาญาติโยมตังหลาย ใผสะดวกโทรมา ใจ้ฟังกาตุ๊เจ้าพระเณรรูปเดียวต๋นเดียว อู้ป่อยหื้อป่อยเปิ้นฝอยอยู่หั้น ก็โทรมาเป๋นเปิ้นกั๋น โทรมาหื้อกำลังใจ๋กั๋นได้ 082-611-2245 082-611-2245 โทรมาอู้มาตักมาตายกั๋นได้ ก่อนอื่นก็ขออนุโมทนาขอบคุณศรัทธาญาติโยมตางเฟซบุ๊ก หรือตางไลน์กลุ่มต่างๆ ตี้ติดต๋ามรายก๋านกั๋น กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป แล้วก็คอมเมนต์มาตางเฟซบุ๊ก ไหลโละๆ อยู่ แต่ว่าต๋อนนี้ยังตอบบ่ได้ เดี๋ยวจะไปตอบในท้ายรายก๋าน หรือว่าหลังจบรายก๋านแล้ว จะไล่ตอบต๋ามคอมเมนต์ต่างๆ ตี้ถามไถ่กั๋นมา ก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นแหมช่องตางนึ่ง กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป ใผตี้แชร์ได้ก็แชร์กั๋นไปเนาะ เพราะว่าเป๋นก๋านแชร์ธรรมะ เป๋นก๋านแชร์ธรรมะ หื้อธรรมะกับคนอื่น ถือว่าเป๋นก๋านทำบุญตี้สูงสุด เหนือกว่าอย่างอื่น จากคนตี้เปิ้นบ่เกยฮู้ บ่เกยได้ยิน เปิ้นก็จะได้ฮู้ จะได้ยิน บางครั้ง บางครั้งนี่ ไปตัด ไปดนใจ๋เปิ้น ไปถูกใจ๋เปิ้น เปิ้นก่ำลังมีความตุ๊กข์อยู่ ได้ฟังธรรมะ เปิ้นหายตุ๊กข์ เปิ้นหาช่องตางออกได้ นั่นก็เป๋นบุญมหาศาล ศรัทธาญาติโยม ใผกดไลก์ กดแชร์ กดติดต๋าม ใผฟังอยู่ก็กดได้ ตางวิทยุก็เผยแผ่ได้ ศรัทธาญาติ นำไปบอกลูกสอนหลาน เอาไปแนะนำก้อนใก้ เอาสิ่งดีๆ งามๆ สิ่งใดตี้เฮาฟังแล้ว เออ มันสามารถเอาไปบอกลูกบอกหลานได้ เฮาก็ไปแนะนำ อู้เถิงลูกหลานตึงวัน ละอ่อนตึงวันนี่ มันใค่ห่างไก๋ตางวัดวาอารามไป บ่ใค่เข้าวัดเข้าวา เพราะว่าด้วยปัจจัยหลายๆ อย่าง อันนี้เฮาก็บ่ว่าใผเนาะ โดยปัจจัยหลายๆ อย่าง อย่างตี้เฮาฮู้เฮาหัน โลกสังคมตึงวันนี้มันวิวัฒนาการ มันก้าวหน้าขึ้นไปติ๊กๆ เพราะฉะนั้นสิ่งต่างๆ สื่อต่างๆ มันก็มาล่อหูล่อต๋าล่อใจ๋ แล้วก็ทำหื้อละอ่อนได้ห่างหายไปจากวัดวาอาราม บ่ใค่เข้าวัดเข้าวากั๋น แต่ตุ๊เจ้าพระเณรก็บ่นิ่งดูดาย ศรัทธาญาติโยม ก็ติดต๋ามไป อ่ะ บ่เข้าวัดบ่เป๋นหยัง เฮาไปโตยหาปู้นน่ะ โฮงเฮนปู้นน่ะ ไปหื้อธรรมะ ไปทำกิจกรรม ละอ่อนก็เอาไปหื้อธรรมะอย่างเดียวก็บ่ได้หะเนาะ มันหันตุ๊เจ้ามันจะลนหนี มาหะเนาะ ใค่หลับเนี่ย บ่าเดี่ยวเปิ้นพัฒนา ตุ๊เจ้าก็พัฒนาเหมือนกั๋น อ้าว ทำเอากิจกรรมต่างๆ ไปเล่น ไปเข้าค่ายกับละอ่อน อย่างตี้ตุ๊ปีกับตุ๊ปีเคได้ทำกั๋นอยู่ ไปเข้าค่าย ไปนอนอยู่กับละอ่อนนะ สอดแทรกธรรมะเข้าไปตวย นำละอ่อนทำวัตรสวดมนต์ ไปกิ๋นไปนอนอยู่กับละอ่อน มันก็ม่วนมีความสุข ละอ่อนก็มีความสุข บ่ต้องมานั่งฟังธรรม นั่งอะหยังอยู่ในวัดนะ ว่าเอาละอ่อนเข้าวัดนี่ บ่าเดี่ยวมันบ่มีแล้ว หายาก ขนาดโจรโบสถ์ ตึงวันนี้ยังหาคนโบ้นี่เข็ญ ศรัทธาญาติโยม ไอ้โบสถ์ปะเลอะ คือโบสถ์สูงพ่อง ไอ้โบสถ์ 5 วัน 10 วันพ่อง ไอ้โบสถ์ตี้จะมาอยู่เฝ้าวัดเฝ้าวาเนี่ย มาเผยแผ่เนี่ย มันยาก มันยาก มันแทบจะบ่มี บ่เหมือนสมัยก่อน ศรัทธาญาติโยมตังหลาย หาคนโบสถ์เฝ้าวัด โบสถ์เผยแผ่ สมัยนี้มันหายาก มันบ่มี เพราะฉะนั้นแล้ว ละเอกละอ่อนใผตี้มีโอกาส ก็แนะนำเปิ้น บ่ต้องไปขางลูกขางหลาน บ่ต้องไปโห่งว่า เออ เดี๋ยวมันเสียอนาคตพ่องอะ เดี๋ยวอันนั้นอันนี้ ข้ออ้างเปอะเลอะเปอะเต๋อ โกเฮนบ่จบต่างๆ นานา โบสถ์บ่ใจ้ว่าบ่ได้เฮน เอามาโบสถ์เฮน ศรัทธาญาติโยมตังหลาย โบสถ์แล้วก็เฮนไปได้ตึงตังโลกตังธรรม ละอ่อนก็จะได้มีคุณธรรมจริยธรรม พอละอ่อนมันห่างเหินคุณธรรมจริยธรรมนี่แหละ มันก็เลยตึงวันเนี่ย ผ่อละอ่อน ข่าวตึงวันนี่มันมีก๋านละอ่อนเนี่ย ศรัทธาญาติโยม 12 13 นี่ขับรถบึ้นบึ้นบั้นบั้น โอ้ย ก๋ายหน้าวัดนี่ซิ่วๆ ซ่าๆ โอ้ เจ้าแข่งกั๋น เออ บางทีละอ่อน ละเอกละอ่อน ยังบ่เถิง เฮาไปหันนึกก็น่าเวทนา เออ อีเกิดมายังบ่ตันเต้าใดก็ไปปิ๊กไปตี้เก่าเว้ย นี่ก็มี ขับรถไปจนเปิ้นกา ขับรถแว่นรถ ยังเอาไปจนเสาไฟฟ้ากา ลูกศิษย์มีคนนึ่ง ศรัทธาญาติโยม ละอ่อนน้อย เอามาโบสถ์แต่น้อย 7-8 ขวบ พอใหญ่มา ความคึกคะนอง เฮนบ่จบสักกำ ขอสึก อ้าว ในเมื่อใจ๋บ่อยู่แล้ว ห้ามก็แล้ว บอกก็แล้ว หื้อเหตุผลก็แล้ว อ่ะ ใค่สึกก็สึก เออ เปิดสึกไป ได้บ่เมินบ่นาน คบเปิ้นคบฝูง ออกไปได้บ่เถิง 2 เดือน ศรัทธาญาติ ขับรถบั้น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  บึ้นโครมเรียบร้อยเลย จนเสาไฟฟ้า เฮาก็ต้องไปโสด หันละเวทนา ก่อนอยู่ในผ้าเหลืองก็ยัง อายุยังยืนอยู่นะ อันนี้เปรียบเทียบมาเล่าสู่กั๋นฟัง ศรัทธาญาติโยม ยิ่งใก้ก๋านใก้งานอี้เนี่ย ถ้ามีโอกาสออกพรรษาแล้วก็เอามาโบสถ์ละอ่อนปิดเทอม เพราะอย่างน้อยมันก็จะได้มีจิตใจ๋ ได้ขัดเกลาจิตใจ๋ของละอ่อน จากแข็งกระด้างหื้ออ่อนโยนลง โบสถ์บ่ต้องไปโบสถ์ตี้ไหน โบสถ์ใก้วัดโตเก่า ศรัทธาญาติ อย่างน้อยในวัดของเฮา ในหมู่บ้านของเฮา ก็จะได้มีตุ๊เจ้าพระเณร ตึงวันนี้ผ่อเต๊อะ นกกาแก๋มันยึดหมดอะวัด ของกู ของกู อยู่บนหลังคาปู๊น หาตุ๊เจ้าพระเณรบ่มีอะ วัดนึ่งมีตุ๊เจ้าอยู่ต๋นนึ่ง ตุ๊ปู่ตุ๊ปอต๋นนึ่ง เนี่ย วัดนึ่ง แต่ละวัด สมัยตุ๊ปี้เป๋นละอ่อนนี่ โอ้ย ขะโยมนี่ ลบ ปิดเทอมนี่ไล่เข้าวัดมานี่ มันตึงหล่นอยู่ในวัด ลบ เจ๊ามาตี๋ก้องตี๋ก๋องไปละ มอง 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 มันโม่น บ่าเดี่ยวชะเง้อชะแงผ่อไปเต๊อะ เหลียวซ้ายเหลียวขวา หาขะโยมสักคนก็บ่มี ไปไหนมาไหนก็ลำบาก เนี่ย มันเปลี่ยนแปลงไป ศรัทธาญาติโยม มีลูกมีหลาน ก็อย่างน้อยหื้อละอ่อนได้โบสถ์ โบสถ์บ่ใจ้ว่ามาโบสถ์จุงอย่างเดียว หรือว่ามาโบสถ์แค่ 3 วัน 7 วัน ถามว่า แต่น้ำธรรมกำสอน มันก็บ่มี มันก็ได้นิดๆ หน่อยๆ มันบ่เต็มตี้ เหมือนเฮาอาบน้ำ ศรัทธาญาติโยม เปิดก๊อกละไว้ โลนผ่านน้ำไป ชิว อาบน้ำแล้ว ยะ ขี้ไคยังบ่ตันขัดเต๊อะ สบู่ยังบ่ตันใส่ บ่ตันถูเต๊อะ ขี้ไคยังเต็มอยู่ โลนผ่านน้ำ ชิวเดียว อ่ะ โบสถ์แล้ว เนี่ย มันก็เหมือนกั๋น ศรัทธาญาติโยม ในเมื่อโบสถ์แล้วก็ได้หื้อละอ่อนได้เฮียนฮู้ ได้ศึกษา พระธรรมวินัย ได้ศึกษา ได้เฮียนฮู้ไป บุญกุศลละอ่อนก็ได้ เฮาก็ได้บุญได้กุศลกับละอ่อนตวย บ่ว่าป้อแม่ญาติปี้น้อง ถ้าละอ่อนโบสถ์ นี่ บางคนเปิ้นบ่มีลูกบ่มีหลาน แต่เปิ้นชอบตุ๊เจ้าพระเณร เปิ้นยังไปอุปถากอุปถัมภ์ เป๋นเจ้าภาพก๋านโบสถ์หยังหื้อต่างๆ เนี่ย ในเมื่อเฮามีลูกมีหลานแนะนำกั๋นไป ออกพรรษาปิดเทอม หรือว่าภาคฤดูร้อน ภาคเข้าพรรษาหยังต่างๆ ก็สามารถเอาไปโบสถ์ ใก้วัดตั๋วเก่า ใก้วัดเฮานี่แหละ ตี้เฮาได้ ในหมู่บ้านของเฮานี่ วัดก็จะได้บ่หมอง นกกาแก๋ก็จะได้บ่ต้องมายึด ตึงวันนี้นกกาแก๋อยู่ตังบนน่ะ กูของกู ของกู แมวก็อยู่ตังลุ่มก็ จะเอา จะเอาอยู่นั่น ตึงหมา ตึงแมว ตึงนกกาแก๋ ยึดวัดหมดละ เพราะฉะนั้น ไปป่อยหื้อวัดมันได้หมอง จะไปป่อยหื้อวัดมันได้ทรุดโทรม ศรัทธาญาติโยม จ้วยกั๋นทะนุบำรุง จ้วยกั๋นปกป้องพระพุทธศาสนาของเฮา ก่อนเฮาบ่จ้วยกั๋นดูแลฮักษา บ่จ้วยกั๋นปกป้อง ป่อยหื้อกับตุ๊เจ้าพระเณรดูแลอย่างเดียวมันก็บ่ได้ เฮาก็จ้วยกั๋นดูแล จ้วยกั๋นปกป้องทะนุบำรุง บูรณะอันนั้นอันนี้กั๋นไป ยิ่งสิ้นเดือนนี่ก็งานกฐินกั๋นแล้ว บางวัดก็มีกฐิน บางวัดก็ยังบ่มีใผจองเต๊อะ จ้วยเหลือกั๋น ศรัทธาญาติโยม ก่อนวัดใดบ่มีกฐิน บ่มีเจ้าภาพใหญ่ ก็โฮมกั๋น เอาศรัทธาญาติโยมในหมู่บ้านนั้นน่ะ เล็กๆ น้อยๆ ก็เป๋นกฐิน อย่างน้อยเนี่ย เฮาก็ได้อานิสงส์ในก๋านทอดกฐิน วัดก็จะบ่หมอง เงินเฮาก็จะได้เอามาเป๋นก้าน้ำก้าไฟ ก้าบูรณะอันหั้นนี่นี่ ต๋ามจุดประสงค์ บุญกุศลเฮาก็ได้ วัดเฮาก็บ่หมอง ยิ่งมีตุ๊เจ้าพระเณรครบองค์หรือเกินกว่านั้น ก็ยิ่งโมน หันตุ๊เจ้าพระเณรน้อยๆ ลนกั๋นลุบๆ ลับๆ อยู่ในวัดในวา จ้วยกั๋นเผี้ยว จ้วยกั๋นกวาด โอ้ โมน เฮาไปหันเฮาก็ปื้มใจ๋ เจ้นพระคุณเฮาได้สร้างได้แป๋งเอามา มันหมดไปเปิ้นฮู้กี่ล้าน แต่ละอย่าง แล้วเฮาจะมาป่อยมันทรุดโทรม จะบ่จ้วยกั๋นทะนุบำรุง บ่จ้วยกั๋นดูแล ป่อยหื้อตุ๊เจ้าแก่ๆ ตุ๊ปู่ตุ๊ปอมาเฝ้าวัดหื้อต๋นเดียว ก้งงก ทำหยังก็บ่ลุก นี่ ก่อนเฮาหงลูกหงหลาน เพราะฉะนั้นอย่างตี้บอก มีลูกมีหลานเอาไปโบสถ์ โบสถ์ไว้กับวัดโตเก่าหั้น ในบ้านเฮานั่นน่ะ เฮาก็ส่งข้าวส่งน้ำไป ละอ่อนก็จะได้ขัดเกลาจิตใจ๋ไป วัดก็จะบ่หมอง ก็ศรัทธาญาติโยมลองไปกึ๊ดผ่อ ลองไปกึ๊ดไปตรองผ่อว่า เออ วันนี้ได้เอามาอู้ หยิบยกมาอู้ มันก็เป๋นเรื่องจริง เป๋นความจริง เวลามีตุ๊เจ้าพระเณรอยู่ในวัดในวาก็ จะไป ไปคุยเปิ้น หลายตี้หลายตาง ศรัทธาญาติโยม หลายตี้หลายตางเป๋นวัดฮ้างก็เพราะหยัง ก็ชอบไปคุย ชอบไปจับผิดจับถูกตุ๊เจ้าพระเณรในวัดในวา ก็มันก็บ่มีใผอยากอยู่ ก็บ่มีใผอยู่ แล้วใผจะมาเฝ้าวัดหื้อเฮาอะ ตั๋วเก่าจะมาบวชอยู่ก็บ่ใจ้ แล้วไปคุยเปิ้น วัดมันเป๋นของส่วนรวม จ้วยกั๋นดูแล จ้วยกั๋นมีอะหยังปรึกษากั๋น วัด บ้าน โรงเรียน ราชการ จ้วยเหลือกั๋น มันขาดอย่างใดอย่างนึ่งไปบ่ได้ แล้วเฮาจะมาเป๋นใหญ่เป๋นโตคนเดียวมันก็บ่ได้ เพราะฉะนั้นถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น มีตุ๊เจ้าพระเณรก็บ่ต้องไปคุย บ่ต้องไปแหย่ บ่ต้องไปติตายหยังเปิ้น ในเมื่อเปิ้นบ่มีความผิด เฮาก็บ่ต้องไปผ่อฮ้ายผ่อดีเปิ้น ก็อย่างตี้บอก ตุ๊เจ้าพระเณร ต๋อนนี้ต้องเผยแผ่ตังนอก บางทีตุ๊เจ้าพระเณรเปิ้นออกไปตังนอก บ่อยู่วัดอยู่วา ไปหั้นไปนี่ เผื่อตุ๊เจ้าเปิ้นไปไหนเปิ้นอยู่วัด เฝ้ากงอกกักอ้างอยู่กับวัดกับวา บ่ออกไปหาหั้นหานี่ มีเจ้าภาพอันนั้นอันนี้นะ ต่างๆ นานา แต่ตี้จริงแล้ว จะหื้อตุ๊เจ้าพระเณรไปหากฐินผ้าป่า มันเป๋นกฐินเดาะ มันบ่ได้อานิสงส์อะหยัง หื้อศรัทธาญาติโยมได้เฮียนฮู้ตวยว่า บ่ใจ้หน้าตี้ของตุ๊เจ้าพระเณรตี้จะต้องออกไปหากฐินผ้าป่า มันเป๋นหน้าตี้ของคณะกรรมการและหมู่เจ้าบ้าน ตี้จะไปหากฐินผ้าป่า ตี้เอามาบูรณะวัดวาอาราม อย่างตี้บอกว่า ก็มันบ่มีเจ้าภาพใหญ่ตี้เฮาหาไหนบ่ได้ ก็เอาศรัทธาญาติโยมในหมู่บ้านนั่นแหละ ตั้งก๋องกฐินกั๋นขึ้นมา นี่ เล็กๆ น้อยๆ ได้นิดได้หน่อย บ่ต้องไปแข่งกับใผ วัดหั้นวัดนี้เปิ้นได้นักนะ อันเนี้ยก็เป๋นบุญเป๋นกุศลเปิ้น เฮาได้เต้าใดก็เต้าอั้น เพราะอย่างน้อยวัดก็บ่ขาดกฐิน ปี๋นึ่งมีหื้อเติน เป๋นอานิสงส์ใหญ่ คนทำก็ได้บุญใหญ่บุญหลวง ตุ๊เจ้าพระเณรในวัดในวาก็ได้อานิสงส์ในก๋านฮับผ้ากฐิน บ่ใจ้เหมือนทำบุญทั่วไป บ่ใจ้เหมือนผ้าป่า ผ้าป่าเมื่อใดก็ได้ แต่กฐินหลังจากออกพรรษาแล้ว เปิ้นมีก๋ำหนดของเปิ้น หลังออกพรรษาไปแล้วนี่ ทอดกฐิน ทอดได้ครั้งเดียว แต่ซ้อนก็บ่ได้ มันเป๋นวินัยของเปิ้นอยู่แล้ว เป๋นกฎระเบียบวินัยของเปิ้น เพราะฉะนั้นใผตี้เข้าใจ๋ผิดว่าตุ๊เจ้ายังบ่ออกไปหากฐินผ้าป่ามาพ่อง จะไปอู้เน่อ อันนี้เปิ้นฮ้องกฐินเดาะ มันผิดวินัย ระเบียบวินัยของสงฆ์ ตี้ใผทำอย่างอั้น กึ๊ดอย่างอั้น ถือว่ากึ๊ดผิด ทำผิดวินัยสงฆ์ เพราะฉะนั้นฝากหื้อศรัทธาญาติโยม เอาไปกึ๊ด แล้วก็ฝากหื้อศรัทธาญาติโยม เอาไปเป๋นข้อคิดในปกิณกะต่างๆ ตี้ได้อู้ได้เอ่ยมาวันนี้ อันใดดีก่อนใก้เอาไป เผยแผ่ไป บอกลูกบอกหลาน ก็เป๋นก๋านเผยแผ่ เฮาก็ได้บุญได้กุศล เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็เหลือเวลาแหมสัก 5-6 นาที เอ๊ะ วันนี้ฮู้สึกจะสายโทรศัพท์จะเงียบๆ แต่บ่เป๋นหยัง ฟังกั๋นในช่วงย้อนหลังกั๋นก็ได้เนาะ ฟังย้อนหลังกั๋นไป แล้วก็เป๋นก๋ำลังใจ๋กั๋นไป ก็ทุกๆ วันเสาร์วันอาทิตย์ ก็จะได้มาพบปะเจอกั๋น ตั้งแต่ 8 โมงเถิง 10 โมง กับตุ๊เจ้ายองป่าซาง สุดท้ายนี้ก็ คงจะหมดเวลา แล้วก็เดี๋ยวมีรายก๋านอื่นต่อแหม เดี๋ยวจะไปกิ๋นเวลาเปิ้นไป ก็จะปั๋นปอนหื้อศรัทธาญาติโยม ตั้งอกตั้งใจ๋ฮับปอนกั๋น ปั๋นปอนศรัทธาญาติโยมกั๋นเน่อ ในช่วงท้ายรายก๋านนี้ ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน